মাই গো, যে ফুড়িয়ে আটে আর কয়, খরাত আলীরে বিয়া করতো। ছি, থু। আমি নিলে তো গালি আইব বেটা। এগু লাকড়ি নেরাম গিয়া। হায় রে লাকড়ি রে, কত সুন্দর লাকড়ি রে। একদিনে নেওয়া যাইতো না, দুই দিনে নিতাম অইব লাকড়ি রে, নাইতা। নিলে রানতাম পারবো। ও, মতি আপা। মতি আপা। কিতা রে ভাই? কিতা কররায়? না রে ভাই, থুড়া লাকড়ি করতাম। আর কিতা করতাম? লাকড়ি দি কিতা করতায়? রানতাম রে ভাই, রান্দার দারু নাই একবারে, বুঝছত নি? তো অনো দেখলাম খরাত আলী ভাইরে এক বেটির লগে কিতা মাত। কিতা কস? অয় গো বইন, দেখছি যে মজার মাত মাতরা এক বেটির লগে, তা কওয়ার মতো নায়। ও কিতা কস? আমারে এ পাত্তা দেয় না, আর হে আরক বেটির লগে গপ করে। বিশ্বাস করো গো আপা, লিপরায় নাকে কানে ছইয়া কইরাম। হাছাউ। হাছাউ কইরে নি? অয়, অয়। কিতা কিতা কও? অউ নু কানো ছইয়া কইরাম, একবারে বিশ্বাস করো। এই, কুনানো দেখিয়া আইছো? দেখিয়া আইছি লুকইর দোকানো। খরাত আলী ভাইয়ে গপ করলে তুমার সমস্যা কিতা? আমার সমস্যা কিতা তুই বুঝতে নায়, আমি বুঝমু কুন বেটির লগে গপ করে। আইজ লাকড়িও নিতাম না, আইজ দেখতাম অইব কিগুর লগে গপ করে। যাও দেখো, দিছি আইজ খেলা লাগাইয়া দেওয়ার মতো, আইজ অইব চুর। হ্যাঁ, যাইরাম। কই যাইতায় খরাত আলী ভাই? যাইতাম বে লুকইর দোকানো। দেখছি সুমতির দোকান। হে? অয়, অয়। দেখছি। হাছা দেখছত? অয়, অউ তো একটু আগে যাইতে দেখছি। কুনানো? দোকানো। তুমারে তুকাইয়া। ও লুকইর দোকানো নি? অয়, অয়। হাছা কইরে নি? হাছাউ কইরা। ইমা মাইলে নেউরি। মাইলে নেউরি খবর ছাড়তো নায়। আমি আর দোকানো নাই রে বাবা। কত বড় শয়তান। হে কি জাত পাক মুসল্লি, আমি কুনতা কইলে, হে যে পাক মুসল্লি। আরে বেটিন লইয়া গপ করে, অনো আর অনো বইয়া। আই দেখতাম কানো গপ করে। এ কিতা বে, লুকইর দোকান দেখি বন্ধ। দেখরায় নি হে আমার লগে কত বাটপারি করছে, হে? হে উঠিয়া কইলো, "অনো বইয়া গপ করদা।" আমারে লাকড়ি গেনাইন করতে দিল না, আমারে আনলো। আইজ তারে পাইলে আমি ঝাড়ু দি বাড়িয়াইয়া তার কপালর ছাল তুলি। আচ্ছা, দেখি আমি তারারে গিয়া জিকাই, হাছাউ অনো আইছলা নি। এ বেটা, এই, খরাত আলীরে দেখছো নি? ও দোকানো আইছে? না, না, কুনু সময় দেখছি না। আজকে দিনর মাঝে একবারও দেখছো না? আইনো কুনু গন্ধ পাইছি না। দেখছো নি, আমার লগে বাটপারি করলো নি, যে কইলো দোকানো বইয়া গপ করের এক বেটির লগে, আমি লাকড়ি কিরি করা তো ইয়ারে বা ফালাই আইছি। আচ্ছা, যাই দেখি গিয়া কি দেখে। দেখলে নি, এক বেটি কিলা পাগল অইছে খরাতালি। ইলা আমার বংশো ইতা বেটিন দেখছি না। ইলা পাগল অইতে বেটিন দেওয়া শুনি। হি? ইলা আমার বংশো দেখছি না, অত পাগল বেটিন অইছে এক খরাতালি। অবস্থা দেখলে নি। দেখতারে জ্বালাইয়া খাইলা বেটিন দিও। আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? কিতা কররা তো? ও বেটা ভাই, তুমার বাতিজা সুমতি যে অবস্থা লাগাইছে, গাঁওত তো আর থাকতাম পারতাম না রে। ইটা তো গুরুত্ব নেও। হয় রে বো ভাই, কিতা করমু? ফুড়িগুর বাপও নাই, আমি চাচা বাঁচিয়া থাকিও সমাজো কলঙ্কিত। আমারে দুইটা মারো, এছাড়া আমি কিতা করমু? আচ্ছা রে ও ভাই, কইছো, চেষ্টা করমু ফুড়িরে বুঝাইয়া ঘরো রাখার। তে যাইগি ভাই, আসসালামু আলাইকুম। এ খরাতালি, খরাতালি, তুই কানো আছলে? আস্তা দেশ তুকাইয়া আইলাম, তোরে পাইলাম না, তুই কানো আছলে? এ মাইলে নেউরি, তুই আমারে জ্বালাইলিবে, জ্বালাইলিবে, জ্বালাইলিবে। আমার খেতর মাঝে আইয়া তুই হামাইলে কেনে? এই, কিতা করতাম বে, কছাইন, আস্তা দেশ তুকাইয়া আইলাম, পাইলাম না। তুই ক, তুই আমারে দেশ তুকাস কিতার লাগি? আর কিতার লাগি আমারে কলঙ্ক বানাইরে এই দেশর মানষর গেছে? এই, তুই এখান হাছা কথা ক আমারে। তুই আমারে বিয়া করবে নি ক, আমারে বিয়াখান করিলা। তো তুই শান্তি। তোরে বিয়া করতাম, আমি জীবনেও ইতা চিন্তা করিস না। কেনে বে, কিতা অইছে? আমারে বিয়াখান করিলা, কিতার লাগি ইতা করস? এরে ভাই, রাস্তাঘাটে গিয়া মানুষরে মাতাস, মাতাইয়ার আমারে কলঙ্কি করস, তুই আমারে পাইছস একটা, হে? তোর ডরে আমি বাজারো যাই না, দোকানো যাই না, খেতো খামারো যাই না, কুনুখানো আমি যাইরাম না। আর কিতা করতে তুই আমারে? তুই ইতা কইয়া আমারে বুঝাইতে পারতে না, তুই আমারে বিয়া করাও লাগবো না, তুই শান্তি পাইবি। এরে ভাই, অখন খেতর সবতা ফালাইয়া তুই যাইবি। গেলে গিয়াও তুই বাঁচতে না, তুই আমারে বিয়া করাও লাগবো। তুই গিয়াও শান্তি পাইতে না, যত সময় ধরি বিয়া না করছো। তোর আল্লার দোয়াই আমার লউখানতা ছাড়, আমার খরখানতা আর লইস না, ছাড় আমার লউখানতা। তুই ইতা আমারে কইলে অইতো না, তুই আমারে বিয়া করাও লাগবো। তুই অখন হাছা কথা অনো কইয়া যাবো, আমারে কুনদিন বিয়া করতে তুই। ক, আমি তোরে দেশ তুকাইয়া আইছি। আয় অখন ক, তোরে ছাড়তাম না আর। হুন গো সুমতি, খরাতালি মোর ভাইয়েকে অইলে তোরে বিয়া করতা নায়। হুন রে খরাতালি, তুই আমারে বিয়া না করিয়া নিস্তার পাইতে নায়। বুঝছত নি? এ সুমতি, ওবা হুন, তুই আমার লউখানতা ধরিস না, ধইরা লাভও অইতো নায়, ফায়দাও অইতো নায়। এখানো যাস, অনো উবাইয়া মাত আমার লগে, আমারে এখান কইয়া যা। যাইতে পারতে না। এখানো যাইতে? কানো যাস তুই? ক তুই বিয়া করবে নি, ক। এই, তুই যাস কই? ক তুই আইজ আমারে বিয়া করবে নি? তোর আল্লার দোয়াই, আমারে এ, তুই যাস কই? এ ভাই, তুই যাস কই? তুই আমারে বিয়া তোর আল্লার দোয়াই লাগে, আমার লউখানতা লইস না, অইলাম। যা রে খরাতালি যা, আইজ বাঁচিয়া গেছত ভাগ্যর গুণে। আর দিন যেদিন আমার সামনে পড়বে, এদিন ওয়াদা করিয়া যাইবে আমারে বিয়া করবে নি। আল্লায় জান বাঁচাইছে। উঙ্গা মাইলে নেউরি, উঙ্গা মাইলে নেউরি তাই লগ লইছে। আমার রক্তটা পানি কইরা লইছে। কিতা অইছে? বুকুর কান্দা কিতা লাগি বনো? বুঝছি, মাঝখানো লাগছে। মজা খাওয়া লাগবো। মজা আনাইয়া দিমুনে। খরাতালি আউক তো, খরাতালিরে দিয়া আনাইয়া দিমুনে, বুঝছস নি? দিমুনে সুইট আনিয়া, বিস্কুট আনিয়া, আর চিপস খাস, ভাত খাইবার নামে নাই। খরাতালি কই? আরে আমি পাই না। আইজ আইছি, আমার এক সিদ্ধান্ত এ দিলাইতো। কিতা গো চাচি, কিতা কররায়? মাই গো, তুমি কুনানোর বাউরি আমার চাচি ডাকরায়? অত বড় দাগ করবে কি? সালাম আলকিও নাই নি। কিতা লাগি আইছো? খরাতালি কানো গো? খরাতালি? অয়। তুমি আমার দেওর পুতরে জুগাও কিতা লাগি? খরাতালি ডাকো কিতা বুলিয়া? তুমার হুদ্দর মইর গরো বাই। আমার দরকার আছে গো, তার লাগি আইছি, কানো গেল? ও বেটি, মাই, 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 জুয়ান দাগ করছি, শরম হায়া বলতে কুন্তা নাই নি। জুয়ান বেটি, আইছো জুয়ান ফুয়া তুকাইয়া, তোর কিতা লাজ লজ্জা নাই নি? আমার দরকার আছে গো, তার লাগি আইছি, কানো গেছইন কও। দূর বেশরমর বেশরম, বেয়াদবর বাচ্চা। বেশরমর বাচ্চা, জুয়ান বেটা তুকার, তুকাই আইছে বাড়ি। এ ঘরো নাই, বারে। বারে, আমার দরকার আছিল তো। আচ্ছা। তুই জুয়ান ফুড়ি, তার লগে তোর তো দরকার কি? দরকার ইটা বুঝবায় বাদে, বাদে টের পাইবায়। এ? বাদে পাইলে দেখি ও আমি খান্নাসর বাচ্চা, তুই আমারে টের পাইবো কিতা? কিতা কর? হে আমারে গছাও লাগবো দেখবায়, আমি এমনে আইছি। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। দেখবায়, আমি এমনে আইছি। তোবা, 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 তোবা। যা, যা, বারো, বারো, বেশরমর বাচ্চা, বারো। আমার বাড়ি থাকি বারো। খবিসর খবিস, গেইটো তালা মারি থইবো। তোর ঠ্যাং ভাঙ্গিয়া আমি আতো লটকাই দিমু, খান্নাসর বাচ্চা। আমিও করাতালিরে পাইলে টের পাইবা। ওই পাইমু টের। ভাই গো, বেটার গলা তুলি দিবে আমি। বেশরমর বেশরম। দেখবায় নে, অত বেটা, বেটা ভাই। বারো, বারো। যারাম গিয়া, যাইমু, তবে টের পাইবায়। যেদিন আমি তারে পাইমু, এদিন আসলো বান্ধি আমি তারে থইমু, এদিন টের পাইবায়। বাপ রে বাপ, মুলো নাই ঘর আর ফুয়েদি দুয়ার, খান্নাসর খান্নাস, জুয়ান ফুয়া তুকাইয়া বেড়ানি, আস্তা গাঁও মারে, ছয় মারে, ও খান্নাসর ফুড়িরে বউ করিয়া আনিবা। বারো, বারো আমার বাড়ি থাকি। ঠিক আছে, তবে বাদে টের পাইবায়, বাদে বুঝবায়। আচ্ছা, যা। টের পাউরি, টের পাউরি। জুতা দি মারিয়া তুতা ভাঙ্গিলি তো। খান্নাসর বাচ্চা। কি বাগর নালি হাক, তার মাঝে কি ওর বাগান? আই বুড়া কার্তিক বেটি, আইছইন আমার দেওর পুতরে হেঙ্গা করতা। বেশরমর বেশরম। বেটির ইলা বেলা জুইতে দেখছি না। মাই, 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 মাই। এমন কলির কাল আইলো, হি? দেখরায়নি, কত বড় খান্নাসর বাচ্চা, হি? হারা জিন্দেগি হুনি আইলাম, বেটাইন্তে বেটিন তুকার। ই খান্নাসর বাচ্চা, বেটা তুকার, হি? কত বড়। এই উবা চাই, কোন চাই? এই বেটা, তোর তো দুনিয়াত আগে পিছে কুনু নাই। মাও খাইলিছত, বাপও খাইলিছত, ওলা কপাল পুড়া। ও যে খান্নাস সুমতি, ই খবিসর ফুড়িয়ে তোরে তুকায় কিতা লাগি? আর কইও না গো মাই, আমি বিশ্বাস করবায় নি, আমি ওবায় গেলে ওবায়দি যদি তাইরে দেখি আমি ওবায়দি দৌড়ি, আর ওবায় দেখলে ওবায়দি দৌড়ি। এদিন আমারে বলদ দিয়া খেতো ধরি দিছে। বুঝছো নি? কত বড় সাহস এরে, ই ফুড়ির চউখর সামনে পড়বে না। আস্তা দিন গাউ ফাঁকায় লতা তুলের, ডেঙ্গা তুলের, কচু তুলের, কুন্তায় তাই ফেল করে না। ওগু আনিয়া গরু কুটাই। আমি কি করবো? আমি দৌড়ি, আমি ওবায়দি দেখলে তাইরে ওবায়দি দৌড়ি। ও দোকানান্দাত গিয়া আমি এখন বই না। আচ্ছা, হুনো, ইগুরে দেখে দৌড়ার দরকার নাই। তুমার লাগি আমি কইনা দেখমু। ইগুরে দেখলে জুতা দি বাড়ি দিবায়। না, এরে বেটা, বাড়ি চলিস না। সে আবার নারী নির্যাতনর কেস দিলে। ইগুর এরিয়া বাইরে। এর লাগি তো গো ডরাইয়া আমি বাগি বাগি দৌড়ি। আচ্ছা, তুমি দূরই গি যাইও। আর আইতে সময় আমার পান গুয়া আনিও। আচ্ছা, আর আমার নাতির লাগি সুইট উইট তো আনিও, চাইছি। আচ্ছা, আনমুনে। দেখো চাই, আমার দেওর ফুতগুরে শান্তি দের না, এতিম বাইচ্চা, মা নাই, বাপ নাই, কও চাই, ইগুর পিছে ই খান্নাসর বাইচ্চা লাগতো কিতা? কার বস্তানোর ফুড়ি? সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বেটা, বাতি ভালা নি? জি চাচা, ভালা। কিতা রে পুত? কই যাইতা বেটা? না, ও সামনে যাইতাম। ও বেটা চাচা, ইতা যেতা হুনরাম গাঁও, তুমার বাতিজি সুমতির যেনে। খালি রে বাবা হুনি করাতালি, করাতালি, খালি পাগল অইছে। ইতা বেলজ্জার লাখান, ইলা আর জীবনেও দেখছি না। ইতা যেতা গাঁওত আটরাম আর হুনরাম, মানষে খালি সমালোচনা করে। অত বেপরোয়া কেনে তুমার বাতিজিগু? ইস রে বাবা, আর কইস না রে পুত। তুমি যেলা কইরা রে পুত, আস্তা গাঁওর মানষে অলা কইরা, নিজরও বড় শরম লাগে। কিতা কইমু রে বাবা, আমিও আমার বাতিজিরে বুঝাই, শিয়ান ফুড়ি রে বাবা, কছে আত তুলতাম পারমু না, কিতা করতাম রে পুত। আমিও তো অনেক চেষ্টা করি, আর আমার বাতিজিয়ে যেলা গাঁওত কুন্তা রটায় না, আমার শরম অয় না, অলা চলতো। বুঝছি বেটা চাচা, তো নিজর তো এটা ইজ্জত মান সম্মানর ব্যাপার স্যাপার, কিছু কন্ট্রোলে রাখিও তো ভালা অইবো। কেনে মানষর দেখো না নি, কত জাতে মানষে গাঁওত মাতে, এখান অইলে ছয়খান মাতে। বাবারে, তুই ছোট মানুষ রে পুত, আমারে আর শরম খান দিস না। কইছস তো কথা ঠিকউ ভালার লাগি। আচ্ছা রে বাবা, আমি ইখান দেখমু নে, যাইগি আমি দরকারে। আচ্ছা, বাজারো আচ্ছা, যাইতাম। ঠিক আছে। হায় রে করাতালি, আমারে আইজ সংসারি ভাঙ্গিয়া আনিয়া, আইজ আমারে পাত্তা দেরে না, আমারে কত টেনশনো ফালাইছো। আল্লায় এর বিচার করবা। এ করাতালি, করাতালি, এ করাতালি। কিতা বে? আইজ অতদিন ধরি বিদেশ থাকি আইছো, তুই তো আমার কুনু খোঁজ খবর করস না, বিষয় কিতা? আমি তোর খোঁজ রাখার মতো তুই আমার মুখ রাখছত নি? কয়দিন অইলো আমি বিদেশ গেলাম? মাত্র 2 বছর থাকতাম পারলাম না, তুই বিয়া অই গেলে। অউ সামান্য দিন আমার লাগি তুই অপেক্ষা করতে পারলে না, আর অখন তুই আমারে কইরে তোর খোঁজ আমি করতাম। হুন, বিয়া আমি এমনে বইছি না। আমার ঘরর চাপ সহ্য করতে না পারি আমি কি বিয়া বইছি। বিয়া বইলে কিতা অইছে? আমার জামাইয়ে আমারে ছইছেও না। আমি তোর কারণে আবার আইছি। তুই অত নিষ্ঠুর অইলে কিলাখান? তুই তো আমারে না দেখিয়া একদিনও থাকতে পারছস না। অখন কেমনে থাকস? ও ভাই, হুন, ফেসালর মাতটা মাতিস না কইলাম। ইতা বাদ দে, অতীত অতীত। অতীতরে নিয়া আর টানিস না। তুই যুদিন ঠিক থাকতে, তে তুই জাগাত থাকলে নে। 2 দিন অইলো না আমি গেলাম। আমি কিতা একবারে গেছলাম কিনি? সারা জীবনর লাগি গেছলাম কিনি? তুই বিয়া অই গেলে। ইতা কথা লইয়া কুনুদিন আমার সামনে আইস না। হুন করাতালি, তুই আমারে ইতা কইয়া পারতে না, বুঝছত নি? তুই আমারে বিয়া না করা পর্যন্ত নিস্তারও পাইতে না। তবে আমি যাইরামগি, কথাটা যেন মনো থাকে। বনে বনে আটরাম, আর বাড়ি থাকি বাড়ি যাইরাম, আর মাইনষর গাইল হুনরাম, মাইনষে যেতা কথা কইতা না, অতাও করা। আইজ তোর কারণে হুনরাম। কিতা করমু, আমার কপালর মন্দ, আমি অতখান তো আগে বুঝলাম না। কিতা বেটি সুমতি? ইলা কইলে কেনে বেটি? কিতা অইছে? মন খারাপ কেনে গো মাই? কুন্তা নায় বা, কিতা করতাম, আমি বই রইছি রে বা। আইছো, বও, আমি চেয়ার আনলাম। কিতা বেটি, তোর মন খারাপ কেনে? কিতা করতাম রে বা, আমিও বই রইছি, টেনশনে ভালা লাগে না। ও বেটি, কিতা এমন ঘটনা গো মাই করাতালির লগে? আস্তা গাঁও জুড়িয়া বেটি, আটতাম পাররাম না। অবায় হানাহানি, অবায় কানাকানি, আর মানষে মুখ পুড়া কথা কর, আমারে একটু বুঝাইয়া ক রে মাই, বিষয়টা বুঝি। কিতা কইতাম রে বা চাচা, ইতা শরমর কথা, বুঝছো নি? কিতা বেটি শরম? পারলা তো শরম, আস্তা গাঁও নাইলে আটতাম পারিয়ার না। কিতা অইছে আমারে বুঝাইয়া ক। কইরাম। শরীরটাও বেশ ভালা নায়, আর যাইতাম গি বিদেশ। সুমতি দেখ, কই স্কুল লাইফ থাকি তোর আর আমার সম্পর্ক চলের, এখনো আছে, আশা করি আজীবন থাকবো। আর হঠাৎ করি আমার যখন তুই বিদেশর ব্যবস্থা অইগেছে, আমি যাইগি বিদেশ, বিদেশ থাকি আইয়াউ তোরে বিয়া করিলিমু। হুন করাতালি, বয়স তো আমার কম অইছে না, বুঝছত নি? আর ঘর থাকি আমারে খুব বেশি চাপ দেরা বিয়া দেওয়ার লাগি, আমি মানরাম না। এখন তুই বিদেশ যাইবে, গিয়া কুনদিন আইবে, আইয়া আমারে বিয়া করবে। দূর পাগলি, কিতা তনি কিতা মাতস? আমি গিয়া থাকমু না কিতা? আমারে যাইন তাইন দিরা পাঠাইয়া, আমি আবার আইমু। তুই ইতা চিন্তা করিস না। তুই সাত পুরুতর মা অইলেও আমি গছমু। No tension. আগে আমারে আইতে দে। বিদেশটা যুদিন যাই আর লাইফটারে কিছু একটা ডেভেলপ করি, বুঝরে তো, বাড়িত আমি একটা অসহায়র মতো আছি। যত তারপরে চাচার সংসারও আছে, আমার তো কিচ্ছু একটা করতে অইবো। আর এই মুহূর্তে যুদিন আমি বিয়া শাদির কথা কিচ্ছু ভাবি, তে ইতায় আমারে দৌড়াইয়া মারবো। আমি আগে গিয়া আইয়ই, বাদে দেখবেন এসব তো অইবো। হুন খরাত আলী, তুই যুদি আমারে বিয়া করস, তে ঠিক আছে, আমি 3 বারং 36 বছর তোর অপেক্ষা করমু, আমি কুনানো বিয়া বইতাম নায়। দেখ, কাইল বাদে পরুদিন আমার ফ্লাইট, হয়তো আর তোর লগে দেখা অইতো নায়। তোর কথা কিন্তু ঠিক রাখিস, আমি আইয়াও আল্লার রহমতে যেলাখান অউক, আমি যখন প্রতিষ্ঠিত অইযিমু, তখন আর আমারে বাধা দিতো কে? হুন, তুই যে আমারে ইতা আশ্বাস দেরে, তোর চাচি এগু যে জল্লাদ, ইতা মানিয়া নিবো নি? চাচিরে ম্যানেজ করার দায়িত্ব আমার, ইতা নিয়া তুই টেনশন করিস না। রে ভাই, তোর আমার ফ্যামিলি নাই। না ভাই, শুনে। তুই আর আমি ঠিক থাকি, তুই তো সব। আগে আইতে দে আমারে। আমি বিদেশটা মারিয়া দিয়া আই। আচ্ছা, ঠিক আছে। ওরে বা চাচা, আইজ তার কারণে আমি জামাইর ঘরো থাকলাম না। আইজ অতটা বছর ধরিয়া আমি তার অপেক্ষায় বই রইছি, আমারে কুনু একটা সিদ্ধান্ত করের না। ও বেটি মাই, অউ যে অতখান অইয়া যায়, ইতা তো কুনুদিন হুনলাম না গো মাই। আর অউ বেটার কারণে তুমি এই সংসার ভাঙ্গিয়া দিছো। চাচায় যখন হুনিলিছে, আমি যাইমু তার চাচির গেছে, গিয়া তুমার তানর কথা আলাপ করমু। দেখি তার চাচিরে বুঝাইয়া কিতা করা যায়। চিন্তা করিও না বেটি, চাচা শুক্র আলী যখন হুনিলিছে, তুমারে এক সাইড লাগাই লউক চাও। যাও রে বা চাচা, তারে ছাড়া আমি বাঁচতাম নায় রে বা। খরাত আলীরে না পাইলে আমি মরি যাইমু রে বা চাচা, যাও। আচ্ছা রে পুত, চিন্তা করিও না, জানো ডরাইও না, আমি যারাম। আসসালামু আলাইকুম। ভাবি, ভালা আছো নি? ওই, আলহামদুলিল্লাহ। কিতা কররা? কিতা করতাম? বইয়া ফাম এক জিনিস হিসাব অইলাম, নমাজ পড়িয়া বই রইছি। শরীর ভালা নি আপনার? কইলাম তো, আলহামদুলিল্লাহ, ভালা আছি। বার চাইরাম আমার খরাত আলী। আইলে খাইতাম। তুমি খাইলিছো নি? আমরার লগে খাই দিবায়। আচ্ছা, আমি খাইয়া আইছি, আলহামদুলিল্লাহ। তো আইলাম ভাবি এক দরকারে। কিতা দরকার? অউ যে আমার ভাতিজি সুমতি। বুঝছি রে বসুনা, অউ যে 12 বাজারি 13 গল্লি মারে তুমার ভাতিজি সুমতি, অগুর কথা কইরায় নি? অয় গো ভাবি, অউ সুমতির কথা কইয়ার। কারণ আমার ফুড়িগুরও মা বাপ নাই। আর আপনারও যে ভাতিজা, আমার খরাত আলী, তারও মা বাপ নাই। কইছলাম রে গো বইন, যুদি আমার ভাতিজিগু তুমার বাড়ির ভিতর লাগি নিতায়, রাখিলতায়। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। তুমি চাচা অইয়া ই 12 বাজার 13 গল্লি আতর উপরে লইয়া নাচে। এই বুড়া ফুড়িরে কিলা আমার এতিম বাইচ্চার গেছে গছাইতায় অইছে? শরম কুনানো? ও ভাবি, হুনো, শরম আপনারও এক সময় আছিল, আমারও আছিল, এখনো আছে, আমারও আছে, আপনারও আছে। বিষয় অইলো গিয়া, আমার ভাতিজিরে আপনে যে মনে দেখরা, ইগু আসলে ই মনর নায়। হ্যাঁ? আমার ভাতিজি শুধুমাত্র অউ খরাত আলীর লাগিউ অউ সমাজো অউ ধরনর নষ্ট অইছে, আর মানষে আনাগুনা কররা। ভাবি, আমি তুমার গেছে কইয়ার দেখো, আমার ভাতিজিগুরে তুমার ভাতিজার লাগি একটা সম্বন্ধ লাগি আমি কইয়ার দেখো, রাজি অই যাও। ইয়াল্লা মাবুদ, তুমার ইতা মিছা মাতে রে বসুনা, আমার গর্দনার মাঝে কামড় মারি বিষে ধরি নিছে, আমার মাথায় উঠা ঘুরার, প্রেশারও বাড়ি দিব। আমি আর খাইয়া দাইয়া কুনু কাম পাইরাম না। এতিম বাইচ্চা লাগি অউ কান্না চলা কান্না আছে আস্তা গাঁও। অউ ফুড়ি আনতাম নি তুমি কও চাই? ইগু তো সংসারী, যেগুয়ে জামাইরে কন্ট্রোল করতে পারবো। আমার আয় আওলাদ নাই, তারে পালিয়া পুষিয়া বড় করছি। অউ যে আইজ অত বছর ধরি আমি রাজি অইছি, কত আমার দেওর ফুত, বাউর ফুত, বাউরর ঘরর ফুয়ার ঘরর নাতিন, হকলরে লইয়া এখানো আছি। তাই তো আইজ আইয়া খাইলেও খালি ইয়ো খরাত আলীরে লইয়া আগলা থাকবো। অখান তুমি চাইরায় নি? আমি কই ভাবি, আপনারা হুনউক্কা। ই যে ফুড়িগু, মা নাই, বাপ নাই। আসলেও অত্যন্ত ভালো এক মেয়ে। আপনে যেখান ভাবরা, সংসারো আইলে বিভ্রান্ত সৃষ্টি অইবো। আসলে ইতা কিন্তু অইতো নায়। মাই, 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 শুকুর মিয়া, তুমি ইতা কিতা কইরায়, হি? হুনো চাই, তাইরে যে হেঙ্গা বিয়া দিলায়, তুমি কও চাই, বালা বেটাইন্তে বউ ছাড়ে নি? আর বালা গিরস্তে কুনুদিন জমিন খুয়ায় নি? তাই যুদি বালা অইতো, তে তো হউ বেটার ঘরো খাটিয়া খাইলো নে। আমার আবিয়াতি ফুয়া, ইগুর কথা কিলা তুমি কও, কও চাই। এরে হুনো, মাতাইলে তো মাত বাড়ি যিবো অখন। আমার ফুড়িরে যেলা ভাবরা ইলা নায়। এমনে জামাইর ঘর থাকি আইছে না। কেমনে আইছে? ও মাত্র, একমাত্র তুমার করাতালির লাগিউ আইছে। ও মাই মাই, ই তো দেখরাম রে সোনা একতরফা প্রেমিকা। হুনো, হুনো শুকুর মিয়া, যা মাতছো, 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 অনউ কন্ট্রোল অও, ইতা মাতউ মাতবায় না। কত বড় খান্নাসর বাইচ্চা, অউ পরদিন আইয়া তাই আমারে শাসাইয়া যায়। করাতালিরে তাই আছলো বান্ধিয়া রাখবো। ও মাই গো মাই, হাইয়ে না গোসইন বাঘ, আর বাউরে উড়া বেড়া। হুনো, তুমারে এখান কথা কই, করাতালি এতিম অইতো পারে, মা বাপ না থাকতো পারে, কিন্তু তার চাচা আছে, আমি আছি, তার চাচি আছে, আমরা সবে বালা করি জানি আমার ফুয়া কতখান বালা। তুমার ই বারো খাউরি ফুড়ি লাখান অত খান্নাস নায়, অত বালা তাই। একতরফা প্রেম করিয়া মাই লাইলি মজনু ফালাইয়া, জামাই ফালাইয়া আইছইন। পঞ্চাইতর মুখো, মা বাপর মুখো খাসুন খালি দিয়া। বারো, অখনো বইছো বউত বালা আছে। আর বওয়ার দরকার নাই, আর হুগাগর দরকার নাই। আল্লার বাঁচাইয়া গেট খুলা আছে, মাফো, নিজর বাড়িয়ে ঘরে যাও। নিজর মান নিজে কিলা রাখতায় অখান দেখো। ইলা খান্নাস ফুড়িরে দরকার অয় বিষ খাওয়াইয়া মারো। মাই গো, যে ফুড়িয়ে আতে আর কয়, করাতালিরে বিয়া করতো। ছি, থু, অউ ফুড়ির মাত কইয়া আমার ঘরো আইছো। যাও। হুনো ভাবি, যাই আর কি, গরিব অইতাম পারি, অত নিচে নায়, আমরারও মান সম্মান আছে। তবে ভাবি, যাচিয়া দিছলাম সোনা, চিনলায় না, এক সময় পস্তাইবায়। যাই আর কি ভাবি, দোয়া করি। আচ্ছা, দোয়া আছে। কি আমার সোনার চান খান, সোনা দিছলা। মূলো নাই ঘর আর ফুবেদি দুয়ার, 1.5 টেকার মুজি, তাইন অইন বাদশা। তান খান্নাস বাইজি। হাই ফালাইয়া আইয়া গাউয়ে গাউয়ে চক্কর দের, লতা তুকার, লাকড়ি তুকার, টমেটো তুকার, মানষর মুরুগ চুরি করিয়া খার। আইছইন তাইন বিয়ার মাত লইয়া, ইগু বুলে তান সোনা, থু, এমন সোনার কপালো উড়ইন দিবানি। আল্লায় যুদি বাঁচাইন আর আমি যুদি বাঁচিয়া থাকি, আস্তা আত্রা বাছিয়া আমার ফুয়ারে বিয়া দিমু। করাতালিরে আমি দেখিয়া হুনিয়া কইনা আনমু। আমার যে সোনার গয়না গাটি আছে, আল্লায় বাঁচাইয়া রাখলে সব কিনি আমার করাতালির বউরে দিমু। অত বড় খান্নাস, আমার বাইচ্চারে ফেরেশানি দিয়া মারের, ঘর ছাড়া, আর বারে বারে যুদি লুকাই লুকাই এই খান্নাসর বাইচ্চা লাগি থাকে, অত বড় কালপিট, বাপরে বাপ, বাপরে বাপ। আও, আমার ফুয়া আইও, তো আইলে বইয়া ভাত খাইমু। আল্লাহ, আল্লাহ রে বাবা। আল্লাহ, আমি আর বাঁচতাম না মনে হয় রে বাবা, আল্লাহ। বুঝলে না রে, করাতালি বুঝলে না, বুঝবে একদিন আমি মরিয়া আনতে। করাতালি, তোর কারণে আমার এই অবস্থা। দেউরি মাই, সম্মতি কিতা করে গো? জানো এবার কিতা করতাম? কিতা অইছে বেটি, কান্দছ কেনে? ও চাচা, চাচা, ভাই, হুনো রে বা, আমার এখান কথা। আমি তো আর বাঁচতাম নায় রে বা, আমার সময় শেষ। আমি জানিলাইছি আমার ব্রেন টিউমার অইগেছে গিয়া, আমি আর বাঁচতাম নায় রে বা। আমার করাতালিরে এক নজর টানিয়া দেখাও না রে বা আমারে। আমার জান যারগি করাতালির লাগি। ও মাই, তুমি রে পুত যে নাম মুখো লইছো, করাতালি, আমি কুন মুখে গো মাই ই বেটার কান্দাত যাইতাম? হেদিন যে গেছলাম তার চাচির গেছে, আমারে যে বেইজ্জত করছে গো মাই, তার বাদেও গো মাই তুমি কান্দাকাটি করি আমারে কইরায়। আমি যাইমু বারইয়া, যেনও থাকো গো মাই, আমি তুমার চাচা শুক্কুর আলীয়ে, তুমি মরবার আগেও একবার তুমারে আমি দেখাইমু আনিয়া ইনশাআল্লাহ। তুমি কান্দিও না রে পুত। ও চাচা, চাচা, কিতা, উঠিস না, উঠিস না, উঠিস না গো মাই, উঠিস না, উঠিস না। কিতা অইছে? বও, উঠ, উঠ। আমি তুমার গেছে নেউর থাকমু রে বা। আমার করাত আলীরে একটা নজর আনিয়া দেখাও। আচ্ছা। আমার জান যার। আচ্ছা, চাচা, আনিয়া দেখাইমু। তুমি হুতো, তুমি হুতো, মাইয়া করা, তুমি হুতো। আল্লাহ। তুমি হুতো। চাচা যাইয়ার। চাচা যাইয়ার। যাও রে বা। কিতা করমু? কইও আমারে একটা উতাদি বাড়ি এলেও কোনো গিয়ে। চাচা, আমি তুমারে দেখাইমু করাত আলীরে একবার। তে হুতো তো মাইয়া, চাচা আই। হায়রে করাত আলী, তোরে দেখার লাগি আমার জান যার গি রে, এত নিষ্ঠুর কেমনে অইলে রে করাত আলী? আসসালামু আলাইকুম ভাই, ভালা আছইন? জি ভাই সাব, ভালা, আপনে ভালা আছইন নি? কিতা কররা? ইয়া আল্লাহ, অনেক দিন আপনার সাথে দেখা অইলো, হ্যাঁ? না বাবা, আইলাম আমার বাতিজারে তুকাইতে তুকাইতে, করাত আলী বেটা, তোরে তুকাইতে তুকাইতে আমি শেষ বেটা। আর অনো পরিচিত নি বেটা। ইয়া। আমার তো আবার ইয়া রে পুত। ও চাচা, কিতার লাগি আমারে পেরেশানি অইয়া ইখান থাকি তুলিয়া লইয়া আইলায়? হুন রে বাবা করাত আলী, তোরে আমি তুকাইতে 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 ও হবায় গিয়া, হবায় থাকি বাদে দোকানো গিয়া পাইছি। দোকানো তোর মনে মনে তুকাইয়া। কিতা কইতাম রে পুত, ইতা শরমর কথা। আমার যে ভাতিজি, ওই যে সুমতি, বাবা রে পুত, আমার ভাতিজি কিতা অইছে, আল্লাহ ভালা জানে। কিতা অইছে? আমার ভাতিজির ব্রেন টিউমার অই গেছে। Brain tumour? ও, ডাক্তারে চিকিৎসা দিছে, তাইরে হুনাইছে না, আমারে গোপনে কইছে যে, "চাচা, তুমার ভাতিজি মনে কয় আর বাঁচতো না।" আর খালি দেখিয়ার অখন কান্নাকাটি করে। আর আমার ভাতিজি গিয়া কইছে রে বা, তোরে একটা বার দেখতো, এই রে বা পুত, কথা আমার বাড়ি এখানে বের করে, ও বাবা। জানি না আমার ভাতিজি বাঁচবো না মরবো। আচ্ছা, ওই জানি চাচা। ওরে বাবা। তে আটো, তাইলে দেখি আইবি গিয়া। আও রে বাবা, আও রে পুত। ওরে বাবা। আচ্ছা, তাইন তো ঘুমাইছে রে। ও বাবা, অনো বও পুত, অনো বও। ও তো আমার ভাতিজার কোন হাল। ইয়াল্লা, ঠান্ডা কিতা? ওয়াল্লা। হ্যাঁ? ও, আমার ভাতিজার কিতা অইলো? হ্যাঁ? ও চাচা। ও বারে। ঠান্ডা নু লাগে, ফাওর ঠান্ডা নি দেবো চাই। আমার ভাতিজি আর নাই। ও বাবা রে, আমার ভাতিজি আর নাই। আল্লাহ। আশহাদু আল্লা ইলাহা ইল্লাল্লাহ। বুঝলে না রে, বড় খালি রে, তোর তাই আমার ভাতিজি মারা গেল। কপালো রে ভাই, হিন্দুরর ফুটা দিছলাম, বইছে না, ফিটি গেছে। কপাল পুড়া, কপাল পুড়া। হেমানে হেমানেও বনে না। ইয়া আল্লাহ, ইয়া আল্লাহ। ও বউ, বউ, ই কিতা করলায় গো? তুমি চুঙ্গা পাড়িলায়। তে কিতা করতাম তে? হারা জীবন গ্যাসো রান্ধি আইছি, অখন আইয়া তুমরার বাড়িত আইয়া আরে আমার লাকড়ি কুচানি লাগে। তে কিতা করতাম? আগুন ধরাইতাম পারলাম না। বাপ রে বাপ, এ নাকি চুঙ্গা পাড়িলায়, ফুরিবে কিতা? যাই গো, তুমি নিয়া চুঙ্গা রাখি দেও, আমি রান্ধমু নে, যাও। রান্ধা লাগতো না, মুরগি আরো কতটা জ্বালাইয়া মারে। ইয়া আল্লাহ, আমার মুরগি ইলা মারলে বেটি মরি যাইবো, ঠেং ভাঙ্গি দিব। ইয়া মাবুদ এলাহি, ইগুর দেখি মায়া দয়া নাই, হেমানও দেখতে পারে না, আদমও দেখতে পারে না। ই কি জাত ইনসান রে বাবা? ই আমার মুরুকুন্তরে বাড়ি বাড়ি দে, দেখো চাই, চুঙ্গা দিয়া। আল্লাহ, কত পুরানা চুঙ্গা আমার। ইগু কিলা তাই জানে দিল, কাটি দিল, দেখলা। দর দরাইয়া কাটি দিল। মুখ দি জিকা বেটি। বুলে, কিতা করতাম? খের আছে, ছো আছে, নাইকলর ইয়ো আছে, ডাগু আছে। কতা দি আগুন ধরা, বুই দে। না, কুনু কামর নাই। শুকুর আলীয়ে ফুরি দিছইন। কিন্তু আলোরও নাই, বিছরও নাই। আরে আল্লাহ। ইয়া আল্লাহ, আসর গিয়া মুগরি হই যায়। এবন আরো বাদ পড়ছে না। ও করাত আলী, করাত আলী, ও ভাই, আয় বেটা, দেখি যা আইয়া। কিতা গো? ও দেখো রে বাবা, আমার কত পুরানা চুঙ্গা, তুমার বউয়ে কাটি লিছে, চুলাত আগুন ধরাইতো। আমার মুরগিরে চুঙ্গা উড়াইয়া বাড়ি মারে, তাতে ইগুন লেংড়া অই যায়। কিতা করতাম রে গো, আমার জানে জারের না কইলাম, এক উল্টা মরিচ আমারে আইনা দিছো রে গো মাই। বাবা রে, এরে, খালি উল্টা মরিচ, উল্টা মরিচ দেবো কিতার লাগি? চিনো নি? হে জানো নি? আমার বাবাইর কানো যদি ইসব কথাবার্তা দেই না নি, তে দেখতা পারবা কিলা হালত। ও ফুন্ডাইনি, ও ফুন্ডাইনি। ও তো আমার কথার উপরে ইয়া কথা। তুমার বাবাই কিতা সেট নি? হে? কিতা করবা তুমার বাবাইয়ে? অত মুখ বাজ বেটি, মাই গো মাই। মুখ বাজ বেটি আগে দেখি আছিলাই না নি? ও মুখ বাজ দেখাইরা। ও ইলা যে স্কুল পাস আমি জানছি না। তুমি জানবায় কিলা? দেখরায় নি? ইয়া মাবুদ এলাহি, ই ফাস গাউর। দইরা মনো কর। এই, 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 পারে না। এই বেটা, পারে না। এই, এই মারিস না। এই, পারে না। ও ভাই, আরে বাবা, কান্দাত আয়। দেখা উঠতে পারো না, ও ভাই। এই! কথার উপরে আইয়া কথা মাতে, কথার উপরে আইয়া কথা মাতে, কত আমি কিতা করছি? আমি কিতা করিলাইছি তুমারে? তুমি কিতা করছত না, আমার মার কথা শোন। এই, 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 এই বেটা, ইটা করিস না। ও বেলো কমল করো, বেলো কমল করো, হাত হাত তুলিও না। উল্টা মরিচ চাইলে আমি বাইক চল কইয়া লোক চাই। আচ্ছা, তে উল্টা মরিচ, উল্টা মরিচ করিও না, হুনো। তুমি যে ইজার কররায়, যে বেতমিজ ফুড়ি, গিয়া যদি নারী নির্যাতনর কেস দে, দে, তে মানে এই, এই, দূর হ, দূর হ, দূর হ। বুঝে না তুমি আমরা। তোরে আমি সুন্দর উঠাই দিব। কি? তাইর মা বালা অইলে তাই বালা অইলো নে, তাইর বাপ বালা অইলে তাই বালা অইলো নে। মূলরও বেজাত। যাও, ঘরে যাও। আমি আইলাম। আমার মারে আপনে দেখছইন তো গিয়া আরে? আমার মারে দেখছইন না নি আপনে? দেখতাম না। ইলা তো আছিস না। ই মার ঘরো ইলা কুসন্তান কিলা অইলায় গো মাই। আল্লায়উ জানইন। যা বেটা, আমি বাতান দিয়া তোরে। যেটা হিকার আপনারার অনো আইয়াও হিকছি। আল্লাহ, কিতা ফাঁক ঘরো যাইতাম, আর উন্দালো যাইতাম না। ই বেটিয়ে আমার মাথারে খাইল, আমার চুল ফাকাইল। আমার আর শান্তি নাই। হায় রে আল্লাহ, শান্তির পিছে পিছে ঘুরতে ঘুরতে অশান্তি আনিয়া ঘরো বন্দি করছে। আরো মাইনষর বউ বিনি আছে, কত সুন্দর। হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই, উল্টা মরিচ লাগাই দিছে। এরে, হুনরায় নি? তুমার মার জ্বালা যন্ত্রণা আমার আর সইজ্য অর না, বুঝছো নি? এখান দিন কুনুখানো গিয়া থাকতামও পারি না, সুযোগ নাই। বাপর বাড়িত যাইতাম দুই দিন, গিয়া থাকতাম, এই সুযোগ খানটাও দেইন না। আম্মারে পয়লাউ কইছলাম, বুলে, "ই উল্টা মরিচ খানতা আমারে দিও না।" মাই গো মাই, সোনার চান, সোনা চেতে থাকো, উল্টা মরিচ। আমার মার লাখান মা ই জগতর মাঝে পাইবে নি? ও, তুমি তো কইবাও, তুমার মা অইছইন অখন চান কপালি টিকা, বুঝছো নি? বাবা মাইরার বিন খাওয়াই ফালাই দিমু। এই দেখো, এই দেখো, লই দিছে, লই দিছে। একটা থাবা দিমু কইলাম। কুনটা একটা কওয়া যায় না, কুনটা একটা জিনিস কওয়া যায় না, তাই তেল্লারে যে করে বানি বালাই দে। আয়। না, আমার বাবার বাড়ি যাইমু গি, থাকো তুমি তোমার মারে লইয়া। আল্লাহ, অত আশা করিয়া বউ আনছি। এমন জ্বালানি জ্বালায়, তরকারি জ্বালায়, ভাত জ্বালায়, চাউল গাঞ্জিয়া রান্ধে, ডেগ ডেগ ভাত ফালায়, মুরুগ আসে খাইতে খাইতে হেরান। তো দেখলাম আমার ঘিওর লাভ সাড়ে সুন্দর। ও বউ, ই লুঙ্গি ইখান ইলা ফাড়লায় কিলা গো তো বলবে? তো আমি কিতা করতাম? ইখান এই কিতা নরম অই গেছে, তো দোয়ার লগে ছিড়ি গেছে, তো আমি কিতা চাচিয়া ছিড়ি লাইছি নি? ইয়াল্লা গো মা, ইয়াল্লা তোমার এক মুখ দিস না রে। হয়, মাতলেও আমারে মুখ দিছইন। ইয়া আল্লাহ। মাই নাই ঘরর ফুড়ি আমি। মনো করলাম এক দুঃখে আরক দুঃখী গেছি। দুঃখে দেখি কলিজাত আগুন ধরাই দিল। ও বেটা, ও খরাত আলী, কই রে? ও ভাই, আয় চাই রে পুত, হুনি যা। কিতা গো? ও ভাই, আও বাবা। ও দেখো। ও তবল খান তুলা দেও বা, দেখো। ইয়া মালিক, ও কিতা করলো? আমার লুঙ্গি ছিড়ি দিছে সারা। বাবা রে। আমি কইছিলাম না নি পয়লা, উল্টা মরিচ আমারে আইনা দিও না গো মাই, বুঝছো নি? কিন্তু ও দিলায় আইনা আমার গার কান্দা, তো আমার রক্ত কান্দা, আমার ও দেখো চাই না, আমার কত শখর লুঙ্গি আনতো তাই জানি ছিড়লো। তে লুঙ্গি ইখান ও লো বেটা, তো দেখি সিলাই উলাই করা যাইবো নি। আন ইখান আর কিতা সিলাই করবা? ও ভাই চাও চাই। ও ভাই আন রে বাবা। এ রে, আমার লুঙ্গি কান্দা জানি ফাড়ছে, এ রে, ও ভাই চাও, ও ভাই চাও, ও ভাই চাও। ইখান আর কিতা সিলাই করবা? সারা ফাড়ি দিছে। তে আর কিতা করবে রে? আচ্ছা, মাইয়ে বাঁশর চুঙ্গি ওগু কাটিয়া টেকা দিমুনে, আনবে নে। এখান আনবে নে কিনিয়া, কিতা আর করবে রে বাবা? আল্লায় বড় বিপদি করছে। আল্লাহর হুকুম। আল্লায় বড় পয়লাও না করছিলাম, বিয়া শাদি করতাম নায়, মানলায় না। বাবা, তে তুমি বিয়া না করলে তোমারে রান্ধিয়া খাওয়াইতো কে? কিতা করবো? উল্টা মরিচ আইনা দিলায় আমারে। বুঝছি রে বাবা, উল্টা সিধা বুঝছি নি। আল্লাহর কারিগরি। আচ্ছা, ধৈর্য ধরি দেখি আল্লায় বেটিরে সুজা করইন নি। ইয়া আল্লাহ, বেটির ভিতরে রহমত হারাও। ও আল্লাহ, তুমি রহমত হারাও। আমার বাচ্চাগুলো জ্বালাইলা। রাইত খালি গুটুর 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 কিতা যে মাতে, তাইও জানে আর তাইর আল্লায়ও জানে। কত মাত কিতা তাই জানে। ইয়া আল্লাহ। না মুরুগরে চাইরটা গুড়া দে, না আমি বুড়া বেটিরে কয় এক ফুটা চা দেই। বা, হ্যাঁ, যে ফাটা হউ মরিচ, আর ফুটাই লইব হউ মরিচও দিলাম। সুখ আর কয় ব্যবসা বাণিজ্য। মন বালা থাকতো না, তো ব্যবসা মন দিত না। আমি এখন দুনা জ্বালাত বা আল্লাহ। হুন রে বাবা, তোর এখান কথা কই। তুই তাইর উপরে আত তুলিস না। আত তুলিলে নারী নির্যাতনর মামলা দিয়া কুনখান গোটাই দিবে। আর তুই ধৈর্য ধর। আল্লায় ধৈর্যকারীরে খুব পছন্দ করে। তাই জন্য খালি নারী নির্যাতন মামলা দিত, পুরুষ নির্যাতন মামলা কিতা আমি চিনি না নি? ও বাবা, ইতা আতো লইতা নায় বা। হকল খানো দুই নাম্বারি। শাসন কও, ইয়ো কও, রক্ষক বক্ষক অইলে। হুনো, তোমারে বুঝাইয়া কই। বয়স কম। 2-4 বছর যাও, এমনেউ ঠিক অইযিবো। একদিন সাতাইবো, দুই দিন সাতাইবো, তিন দিন সাতাইবো, চাইর দিনর দিন তাইও চিন্তা করি দেখবো। বলে, আর সাতাইয়া লাভ নাই। তারার কথা তাই। দেখবা নে, এমনেউ আমরারে মায়া করবো। তুমি আর আমি বা, আর কারে মায়া করবো? আর পয় পর্যন্ত যদি এগু অই যায়, তে দেখবা নে এমনেউ বেটি ভালা অই গেছে। আমি পয়লাউ কইছলাম, ইতা বুঝা আমি কারো লইতাম না। ইয়া মাবুদ এলাহি, এক মাত হুনতে হুনতে আর দুষতে দুষতে আমারে শেষ করিল। ইগু বুঝা কিতা বেটা? দুনিয়ায় জুড়িয়া চল। ফুয়াও বড় অইলে বিয়া দিতায়, ফুড়ি উপযুক্ত অইলে বিয়া দিতায়, অতউ তো রুসুমাত। সব তাই করেরটা কিতা দেখছো নি? আনলায় জাতর, খালি কইলায় যে বালা জাত, বালা জাত, অউ জাতে দের। আচ্ছা রে বা দিলাও, সবর করি থাকি। আল্লায় তাইর ধৈর্য দিবা নে। আল্লারে তো দিন রাইত কইরাম যে, "আল্লাহ, তুমি আমারেও ধৈর্য শক্তি দেও, আর বেটিরেও হেদায়েত করো।" কি হেদায়েত? দেখো চাইন, আমি বারইয়া যাইতাম, বাতর কথা তাইরে কইলাম কুন সময়, এও তো ডাকের না। আচ্ছা রে বা, আমি ডাক দিলাম। ও বউ, বউ, কিতা গো, ভাত লইছো নি? ও বউ, ও বউ, আইও। ও যেনে ডাকরা, তাই খানিতে যাইবো নি? না, আচ্ছা, জবাব দিছে। আচ্ছা, আর ডাকছি, আইও। যাইতালা, আর যাইতালা। আইও রে গো মাই, জলদি আও। বাপ ভাই পাওয়ারে জান বাঁচে না। ধরো। ও দেখছো নি, ও দেখছো নি, ও দেখছো নি? কিতা বেটা? অত ভাত কইলাম, অঙ্কু চা আইনা দিছে, অঙ্কু চা খাইতাম নি, আমি বারইয়া দিতাম। আচ্ছা রে ফুত, তুই চা খা, আমি ভাত দিয়া দিলাম, রাঁধছো না নি গো? আচ্ছা, আমি রান্ধলাম রে বা লো, আমি রান্ধলাম লো। এক ফর চাউল বওয়াই দিবা, ওই যে তুমি রান্ধাই নি তাইরে থইয়া? আচ্ছা, আর মাতিস না, আমি রান্ধলাম। কিতা গো, ভাত রান্ধিয়া খাইয়া আইছো না নি বাপর বাড়ি? ওলাউ বেটি নি তুমি। ইয়া মাবুদে এলাহি, ই তো বেটি নামর কলঙ্ক গো মাই তুমি। বেটি নামর কলঙ্ক, কি? ভাত যদি রান্ধতে পারস না, এই। কিতা অইছে? অত চোখ রাঙা। তোরে তুই আমার মায়ের আনতানি। লাত মারি, সে কাম দিবা লাগি। তা চা না পানি এনে দিল, কিন্তু বুঝতে পারলাম না। আইনা দিছিলা আমারে। সারা দিনর লাগি আমি বারইয়া যাইতাম, চা এক ফুটা খাইয়া বুঝি। না, না করছি। ও দিলা আমারে গোছাইয়া। হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। হুনো মাই গো মাই, ফান্দো পড়ছে করাতালি কি কাম করিলায়। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর। এরে, হুনরায় নি? আম্মায় তো ঘরো পেশাব পায়খানা কররা। তে কাম করো। তে ধইতো কে আর করতো কে? আম্মারে বৃদ্ধাশ্রমো দিলা। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। কিতা? কিতা কইছে হুনছো না? আমার আত্মীয় একজনে বৃদ্ধাশ্রম খুলছইন, আম্মারে অনো দিলাই। আমার মারে বৃদ্ধাশ্রমো দিতাম কেনে? তে ইতা পেশাব পায়খানা কে সাফা করতো? আমি করমু। তো করো তুমি তুমার মারটা সাফা। করমু না তে কিতা? হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। হুনো মাই গো মাই, ফান্দো পড়ছে করাতালি কি কাম করিলায়। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। সাধ করিয়া বউ আনলায় যাতে বুঝি বালা, চুঙ্গা বাইঙ্গা লাকড়ি করে করে আলা জালা। সাধ করিয়া বউ আনলায় যাতে বুঝি বালা, চুঙ্গা বাইঙ্গা লাকড়ি করে করে আলা জালা। কাপড় ধোয়াত গেলে আমার লুঙ্গি ছিড়িলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি কি কাম করিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি কি কাম করিলায়। অখান কইলে অখান হুনে করে তাল জাল, দুই চারটা দেওয়ার আগে ফাটাইলায় কপাল। অখান কইলে হখান হুনে করে তাল জাল, দুই চারটা দেওয়ার আগে ফাটাইলায় কপাল। বাপ ভাইর পাওয়ার দেখাইয়া গাট্টি বান্ধিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি কি কাম করিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি কি কাম করিলায়। আমারে দে ভাতের লুঙ্কা তুমার বায় ছায়া রে, রাইত ঘুমাইলে কান কথা কয় না হুনলে রাগ করে। আমারে দে ভাতের লুঙ্কা তুমার বায় ছায়া রে, রাইত ঘুমাইলে কান কথা কয় না হুনলে রাগ করে। কইলজার ভিতর হামাইয়া তাই খেতা পারিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি কি কাম করিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি কি কাম করিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার কাউরি তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। শূন্য থাকো। কই রে? ও করাতালি, আয় রে পুত, আয়। আয় রে, বিদায় দে। আর ইনো থাকতাম না। 40-45 বছর অউ ভিটাত কাটাইলাম, মাটি ভরলাম, ঘর বানাইলাম। আইজ তাইন ছাড়িয়া গেছইন। 24 বছর, 24টা বছর। একলা আমি আমার আলোর বলদ মরি গেছে। ভাবি, কিতা অইছে? কান্দো কেনে? আরে ভাই, কিতা অইছে? বউ ভালা অইছে, আইছো। আমারে বিদায় দিয়া যাও ভাই। কান্দইন কেনে তে, কিতা অইছে? আমারে কও তুরা। ভালো রে ভাই, হিন্দুরর ফুটা দিছলাম, বইছে না, ফিটি গেছে। কপাল পুড়া, কপাল পুড়া। আচ্ছা, কান্দিও না। ভালা অইছে, তুমি আইছো, আল্লায় আমারে দেখাইলা। আমি আচ্ছা, ও ভাই, দেও, ব্যাগ আমার গেছে দেও। দিরাম, দিরাম, রাখো। কান্দিও না। আমি যাইমুগি রে ভাই, বৃদ্ধাশ্রম। কুনানো যাইতায় কইলায় ভাবি? বৃদ্ধাশ্রম বা, ওই যে বুড়া বুড়ি মা বাপরে নিয়া ফালাইয়া থইন পরজন অকলে, ভাই বেরাদারে। বৃদ্ধাশ্রমো যাইতাম রে ভাই। কিতা কও ভাবি? তুমি আমরা থাকতে তুমি বৃদ্ধাশ্রমো যাইতায়? ওই রে বা। ইতা কিতা কও? ফুয়া গেল কই? বউ কই? আছে, আছে, বড় আছে। কততা মাতছি, কততা কইছি, মাফ করিও। আমরা থাকতে ইলা দিমু কিলা? ইতা কিতা কও? ওবায় দেও ব্যাগ। না রে ভাই, না। আমার আর থাকার ইচ্ছা নাই। মরবার আগে কয়টা দিন শান্তিতে থাকি। ওই ভাই, শেষ বয়সে তোমারে দেখিয়া গেলাম, কততা মাতছি, মাফ করিও আমারে। কিতারে ও করাত আলী, আর কত ইন্তজাম করতাম? আও রে বাবা, আমারে বিদায় দেও, আমারে আগ বাড়াইয়া দেও। বাবা, আমারে আগ বাড়াইয়া দেও রে পুত। পয়লাউ কইছলাম, উল্টা মরিচ খান্তা আমারে এন্না গছাইয়া দিও না, দিলায় গো মাই। দিয়া আমারও এখন জীবন লইয়া টানাটানি পড়ছে। আমি কিতা ফিরিস্তা নি? বুঝতাম কিলা মা মরা ফুড়ি ইলা উল্টা মরিচ। ভাবি, বালা কাম করলায়, আর যেখান করণীয় ইখান তো করছো। আমি না করছি, আমি না, না, বিয়া শাদি করতামউ নায়। আচ্ছা রে বাবা, আমার তো বুঝছো নি? কত বছর আমার গেছে কি না যায় কিনা, আমি পয়লাউ কইছি যে তোমারে আইয়া যুদিন কষ্ট দে, তো আমিও সহ্য করতাম পারতাম নায়, তুমিও সহ্য করতা পারতায় না। আইজ ফুয়ায়ও তোমারে দুষে। এ বেটা, মুখ বন্ধ কর। ও বা, বিয়া শাদি মা বাপর ফরজ, দিতা পরজন বড় অইলে। এরলাগি ইলা উল্টা মরিচ আমি জানছি নি। অত মাতর দরকার নাই। চলো, বিসমিল্লাহ, ইয়া আল্লাহ। তার উল্টা মরিচ লইয়া থাকুক। উঠ রে বা সোনা, উঠ। আমার ব্যাগ দে মাথায়, আমি যাইতাম পারমু। আল্লায় আমার তো নাই বড় বল দিছইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর? বের কই যাইতা আপনারা? আর কই যাই? আর যাইবার জাগা কুনুখানো আছে নি? আমি রে ভাই, বড় শখ করি ফুড়ি আনছিলাম। তোমার ফুড়ি তোমার থাকুক। আমি গুনাগার আদমি। ই বাড়িত 40-45 বছর কাটাইছি। অখন আর ঠাঁই নাই, বৃদ্ধাশ্রম। হ্যাঁ? বেআইনি কিতা কও? ওই। আমার ফুড়ি আপনারা ওলা জ্বালাইছে নি? জ্বালাইছে না রে ভাই, জ্বালাইছে না। তোমার ফুড়ি গুণধর। উল্টা মরিচ, উল্টা মরিচ। আল্লাহ, তোমার উল্টা মরিচ রে ভাই। আরে, আমার ইনো ঠাঁই নাই। আমি বৃদ্ধাশ্রম। আমার লগর কত ভাই বইন, মা বাপর বা বাড়ি করে ঠাঁই নাই। বৃদ্ধাশ্রম ঠিকানা। কিতা কও বেআইন ইতা? শুনিয়া তো আমার দুখ লাগের গিয়া। ইতা আপনে কিতা কইন? ও ভাই, দুঃখর কুন্তা নাই। তোমার গুণধর ফুড়ি আনছি উল্টা মরিচ। ইলা উল্টা মরিচ রে ভাই, আমি জানি না। উল্টা মরিচ, উল্টা মরিচ। শুনো বিয়াই, আমার ভাবি মরবার সময় এখন, একটা দিন শান্তিতে পাইলাম না ভাই আইয়া। বড় দুঃখ। আচ্ছা রে, তোমার দুঃখ সামালিয়া কই। ও বেটি, মাই, আমার বেআইনে কিতা কইন গো মাই? তোরে বাবায় ওলা ফালিছিলাম রে বেটি। তুই আমার মা মরা ফুড়ি। তোরে আমি মার জবাব দিলাম, বাপর জবাব দিলাম। আল্লাহরে দুলালে করিয়া তোরে পাঠাইলাম। ইতা কিতা কইন গো মাই? ও আব্বা, আম্মায় কইছইন বৃদ্ধাশ্রমো গেলে তাইন শান্তি পাইবা। এই বেটি, ইতা কিতা কস? হুনউক্কা বেআইন, আমি থাকতে আপনার বৃদ্ধাশ্রমো যাওন অইতো কিতার লাগি? আপনে আমার বাড়ি যাইবা, আমি খাইলে আপনে খাইবা। না রে ভাই, আমি আমার জামাইর ভিটা থইয়া গেলে বৃদ্ধাশ্রমো যাইমু। আমি আপনার লগে যাই। বিয়াই, হুনউক্কা, ভাবি আমার গেছেউ থাকবা, আমার লগে যাইবা বাড়ি। ও বা, ও ভাই, হুনো, হুনো মিয়া, তুমারে হাত করি, যতদিন তুমার সাথে লইয়া থাকবার থাকো। আমি 45 বছর বাদে ই বাড়ি থাকি বার অইয়া যাইরাম। হয় আমি বৃদ্ধাশ্রমো যাইমু, আর নইলে মাটির তলে। তুমার তানোর কেউর লগে আমি যাইতাম না। হুনো বিয়াই। বিসমিল্লাহ। বিয়াই রে, মাত বুঝছেন না। আপনে আউক্কা, আপনে আমার লগে যাইবা। না রে ভাই, না, না। বিয়াই হুনউক্কা, আমার ভাই কান্তায় আমার শান্তি পাইবা, বুঝছইন নি? আমি আমার ভাবিরে আমার বাড়ি কান্তাত লইয়া যাইমু। ও হুরু মিয়া, অততা মাতিও না রে বা, আর আমার টাইম বাড়াইও না। আর আমার কাটা ঘাত নুনর ছিটা দিও না। ভাবি হুনউক্কা, আমি থাকতে আপনারে বৃদ্ধাশ্রমো দিতাম নায়। না, আমার মনে যেন শান্তি পাইব, আমি মনে যাইব। আমিও আম্মার লগে যাইমু, তাই তাই থাকো। আচ্ছা রে বাবা, চলো, আমি যাই। বিসমিল্লাহ। ইয়াল্লা, ইয়াল্লা। ও আম্মা, আমি যেতা করছি ভুল করছি, আমারে আল্লাহর ওয়াস্তে মাফ করিয়া দেও। আমি আর জীবনেও ইতা করতাম না। ভাবি, হুনউক্কা, বউয়ে ভুল করছে, এর লাগি মাফটা চায়, আপনে তাইরে মাফ করি দিলাউক্কা। মাফ, একজনে যদি ক্ষমা চায়, তে তারে মাফ করি দিলাইতা। ও বা, ইখান তুমি ঠিক কথা কইছো রে ভাই। আল্লাহর দরবারো মাইনষে গুনা করিয়া কিতা কইন আল্লাহর গেছে মাফ চাইলে আল্লায় তানে মাফ দেইন। ওগো মাই, তুমি সুজা সাবুদ অইয়া চললে আল্লায়ও তুমারে মাফ করউক্কা, আমিও তুমারে মাফ করি। আম্মা, আমি যেতা করছি সবতার লাগি আমি আপনার দ্বারো ক্ষমা চাইরাম, আল্লাহর ওয়াস্তে আমারে মাফ করি। ওগো, আমার গেছে কান্দিও না, আমার ফুয়ার গেছে মাফ চাও। তুমার বেহেস্তর জাগা, তুমি মাফ চাও। আপনার ফুয়াও আমারে মাফ দিত না। আচ্ছা, আমি মাফ করছি রে ফুত, যাও, যাও, ফুয়ার গেছে মাফ চাও, আমার ফুয়ার গেছে মাফ চাও। মাফ চাও বাবা। এরে তুমিও মাফ করিয়া দেও। যাও। আল্লাহ, আল্লাহ, ইয়া আল্লাহ, তুমি তুফানরে পানি করিলায় মাবুদ। আজকে নয়া একটা ভিডিও পাইছি, অবশ্যই ইটা করা লাগে, নাইলে তো অয় না। আমার তো দিলুয়া হাটে দেখানি লাগে। ও, ওখান থেকে যদি ঝাকানাকা, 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 পম, পম, ঝাকানাকা, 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 পম, পম। আজকে টিকটকে আমি সেরা, সেরা, সেরা। আজকে টিকটকে, আজকে টিকটকে আমি সেরা, সেরা। আম্মা, তুমি ইতা বুঝতায় না, নয়া টিকটক। আমি না, ওখানে একটু আলো। এই, তোর কেন মিষ্টি ব্যবহার হয়ে গেছে? এই রে, তুমি কই? আমার ফুয়ার মিষ্টি ব্যবহার হয়ে গেছে। ভিডিও ইটা, ভিডিও ইটা। তুমি কই আমার? আজকে আমি আমার ফুয়ার কিতা হইছে? কিতা হইছে রে পুত? হিরো হইতাম, আম্মা, আমি হিরো হইতাম, সিলেটর মাঝে সেরা হইতাম। বুঝছি তো। আমি সেলিব্রিটি, আম্মা, সেলিব্রিটি। তুমি কি ব্যবহার ধরিস আমার ফুয়ার? ঝাকানাকা, ঝাকানাকা, পো, পো, ঝাকানাকা, ঝাকানাকা, পো, পো। ও আম্মা, তুমি আলো গো, ওই তো ভিডিও উঠি যায়। ওই তো, ওই তো, ওই তো। সকাল যাও। আমি সিলেটর মাঝে সেরা হইতাম, সুনাম মানুষ যাও। ঝাকানাকা, ঝাকানাকা, পো, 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 দেখো, এ ফুয়া কিতা হইছে? হ্যাঁ? ওই তো। কিতা লাগাইছো? ইটা কিতা? ইটা কিতা? টিকটক সেলিব্রিটি আমি, বাবা, তুমি জানতায় নায়, আমি সিলেটর মাঝে স্টার হই। মিল্কি বেমার হইছে, মিল্কি বেমার। সালমান শাহ। ইটা কি? সালমান শাহ দেখছিলায় নি, কিতা? মেলা স্টার হইছিল। সালমান শাহ সিলেটর মাঝে সেরা আছিল, আমিও ওই রকম ভাবে সেরা হইতাম। ওর হলো টিকটক দিলে এটা। ও, কি কইছে? কে কইছে? কে কইছে? ও মা, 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 আমার ভিডিও, আমার ভিডিও। ও মা, আম্মা গো, আমার ভিডিও। ও মা। पे तेरा काटा, मेरा कुछ नहीं जाता, ज्यादा प्यार हो जाता तो दिल सह नहीं पाता, कुछ बोला होगा तुम भी, प्यार भी बोला होगा तुम भी। इस पे तेरा काटा, मेरा कुछ नहीं जाता, ज्यादा प्यार हो जाता तो दिल सह नहीं पाता। পার্টনার, ইগু অইলো গা টিকটক সেলিব্রিটি। আমার খুব মায়ার মানুষ, বুঝছো নি? সব সময় আমি তারে ফলো করি। হাছা নি? ই কিতা কও, তার লগে আমার মনে মনে একটা আন্ডারস্ট্যান্ডিং অই গেছে। ও ফুড়ি, ও ফুড়ি, ও ফুড়ি, তুমি আমারে বালা পাওনি? ইটা কিতা বেটি? হ্যাঁ? না আব্বা, টিকটক কররাম। ওটা বেজ্জতি লাগান টিকটক নি বেটি? ইটা কি ধরনের টিকটক? তুমি বুঝতায় না আব্বা, তুমি ঘরো যাও। ওই বেটি, আমি বুঝতাম না, ইটা পারে না বেটি, বড় অইছো তুই, একটা কথা বুঝ। ইটা কোন ধরনের কিতা করে আর কিতা, ইটাও বুঝলাম না। বত্তা টিকটক করি দিছে, বাপে দিয়ে পয়সা দিছে। কিতা গো, চিত মারাইয়া হুতরায় নি? হি? ফুড়িয়ে এগুর অবস্থা দেখছো নি, কিতা করছে? ও দেখো, সারা সিঁড়ি ভাঙ্গি ফালাই দিয়ে বিল্ডিংর। ফুড়িয়ে গিয়ে ইজ্জত মারিলা আর ফুড়িয়ে। তুমি অনো চিত মারাইয়া হুতরায় আর ফুড়িয়ে কিতা করে তুমি খবর কইতা পারো না। কুন্তাও না, আমার ফুড়ি টিকটক সেলিব্রিটি অইছে। সেলিব্রিটি অইছে নি? কোন ধরনের সেলিব্রিটি অইছে? তুই চাই একবারে জ্বালা তুলা ছুটাই ফালাই দিমু। এই বেকার আমার লগে লাগিয়া লাভ আছে নি? তে ফুড়ি ঘুরে তুমি দেখিয়া রাখতা পারো না, ফুড়ি ওদিনে সিঁড়ি উড়ি ভাঙ্গি ফালাই দিয়ে। এরপরে আমি বারে আর কাম পারাম না। মাইনষে আমারে খালি কয়, ও দেখো, ও টিকটক দিনে করে, ফুড়ি এগো, ফুড়ির বাপ, কিতা একটা দোনাই আমারে দিয়ে কথা কইছে, ইয়াল্লা, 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 দুনিয়ায় আমার তল উপর করিছে, আমার দুনিয়ায় টাকা মরা সমান। কেন, এগো হাজার হাজার মানুষ টিকটক দেখে। হাজার হাজার মানুষ তো টিকটক করে রে, ও তো ও ঘরর ভিতরে থাকিয়া, ফুড়ি মুদলা লেমটো অইয়া একবারে ইটা ভিডিও বানাইয়া, নষ্ট, নষ্ট, দেশ নষ্ট, দুনিয়াই নষ্ট, সবতা নষ্ট অইয়া। ই যেটা দেখাইছে, ও বাবা রে বাবা, আমার ফুড়ির আমি তো জীবনে ডায়মন্ড, ইটা জোগাড়। ডায়মন্ডর আমার দরকার নাই গো, আমার ফুড়ি গুতার দরকার। ই যেনে মান সম্মান ফুড়িয়ে গরু বইয়া মারি কলেজ থাকি আইয়া আনলে, আপনে ফুড়ির লগে মাতইন যান। আমি তো জানি টিকটক সেলিব্রিটি। আমি সারাদিন বারে থাকি, অখন ফুড়ি আদাইতো মায়, ফুড়ি বাপে আদাইতো নি? হ্যাঁ? আমি সারাদিন বারে থাকি, আমার ফুড়ি আদাইতো জিনিস আদাই থাকে না, ফুড়ি তোমার লাইভ আইয়া ভাইয়া ও ফুড়ি উঠছে মাথা। এরে হুনো, তোমার লাখানি আগের আমলি মাথা লইয়া মানুষ অখন বয় না। টিকটক ইগু বাদ জিনিস নায়, ইগু সেলিব্রিটি অওয়া। আমার বইন দুইগিও আমারে কইছইন, "আফা বাদ না, ইতা কুন্তা ভালা আছে।" বেকার চিল্লাইয়া কেনে মাইনষর কথা হুইনা মাথা গরম কররায়। ইতা বনো, ইতা কুন্তা নায়, ইতা ভালা। একমাত্র তোমার লাইভ আইয়া ভাইয়া ও ফুড়ি নষ্ট অইছে। ফুড়ি যেভাবে লাই দিয়া দিয়া মাথা তুলরায়, ফুড়ি টামাইবায় তুমি, তুমি টামাইবায়, আমি জানি না। নিজে হাতাইতা পাররা না ফুড়িরে, নিজে শাসন করতা পারি না। আইবা ফট করি আমার কান্দাত। দুপুরে সময় খাইয়া সেটা ঘুমাইছি। বাপ ফুড়ির লাগি আও আমি শান্তি পাই না। ও খালা, তোমার তার লিয়ে টিকটক করতাম। আমি তো এমনিও সিলেটর মাঝে সেলিব্রিটি, বুঝছো নি? আরো টিকটক করলে, তোমার তার লিয়ে টিকটক করলে আরো বেশি সেলিব্রিটি অই যাই। আমরা টিকটক করি। আচ্ছা গো মাই, এক কাম কর, আমরা বিকালে যাই কিন্তু এমসি কলেজের মাঠো, বুঝছস নি? ওখানোর মধ্যে টিকটক করলে আরো বেশি সুন্দর লাগবো। খালা আছি তো, খরচের লাগি চিন্তা করিস না। খালা, তুমি যখন কইছো বিকালে এমসি কলেজো যাইমু, অখন দুইটা করিলাই ঘরর ভিতরে চলো। খালা, ঘরর মাঝে একটা টিকটক করিলাই রে গো, আও রে গো। কিতা কস বেটি, খালাও তো একটা টিকটক কইরা ফেমাস অই গেছে। খালা ফেমাস অই গেছইন, কিতা কও খালা? তে আও রে ঘরর মাঝে একটা টিকটক করিলাই, অখন কুনটা করা যায়, কও চাই। একটা চয়েস কর বেটি। কুনটা চয়েস? কোন গানর মধ্যে টিকটকটা করা যায়? একটা সিলেটি গানর মধ্যে গাইলে। কুনটা? ও যেন কয় না নি, "ও ফুরি কও আমারে বালা পাওনি।" ও ফুরি, ও ফুরি আমারে বালা পাওনি, ওগুনি? না, না, একটা পিচ্চি বয় গাইছে না নি, "ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলট, বাবা লন্ডনি।" বালা একটা সিলেক্ট করছো গো খালা। ওগু করলে একবারে ফেমাস অই যিমু, আরো বেশি ফেমাস অই যিমু। উঠো, আমি এটা গলার মধ্যে একটা সুর অয়, করিলে। উঠো গো খালা। ওগু করি। আও। থাকবো নি না মোবাইল এগু? ও, বইছে, বইছে। বইছে। ওকে, ওকে, রেডি। রেডি নি বেটি তুমি? ও, রেডি, রেডি। তোমরা রেডি নি? ও, রেডি না নি? কইও। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলট বাবা লন্ডনি। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলট বাবা লন্ডনি। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলট বাবা লন্ডনি। বালা পাওনি কই আমি অমনে কইমু, ওকে? আর আমরা না করবো। না। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলট বাবা লন্ডনি। ও খালা, কান্দো না। কিতা বেটি, দেখতো চাই আমরা টিকটক অই গেছে নি? অই গেছে গো, কিতা গো? Good, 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 good. যে সুন্দর অইছে গো খালা, দেখো। খাড়া খালায় দেখিলে, বুঝছস নি? দেখ বেটি, দেখ, যে সুন্দর অইছে, হিট করবো রে মাই, সেই রকম। দেখি, দেখি, আমরা দেখি, দেখি। খালা সুন্দর অইছে না? যে সুন্দর অইছে। ও। হিট অইবো গো খালা। তাইলে এমসি কে লই যাবি, কাইলে লইলাইস। অয়, চলো। ওকে। এখন আর কিতা করার আছে? বুকটা খোলা, আমারটা দেখি অইছে নি? অই গেছে। অইছে নি? যে সুন্দর অইছে গো খালা, ইয়া! যে মজা লাগে খালা, দেখো, যে সুন্দর অইছে গো খালা। দেখো, দেখো, দেখো। সব থাকি সুন্দর লাগে। দেখছো নি? ওই, ওই। সব বিকালে যাইমু গো খালা, এমসি কলেজ, আও। খাতা দাও, খাতা দাও, বই। ওখানে, ওখানে আপলোড করমু, খাড়াও। ওখানে? ওই, ওখানে ছাড়ি দিই। আচ্ছা, একটা করি দিছি, ওখানে ছাড়ি দিতাম তো। ওই, ওই, একটা কাজ করিস। ওই যে নে, খালায় জানে শার্টের কলারে ধরছিলাম না। ওগুটা দেখিস তো, যারা বাসাইয়া দিতে পারস নি। আচ্ছা, দিমু নে। এগু একবার এক কাম করমু নি, ওগুরে কাটিয়া না নি, ওই, ওই। সুন্দর করিয়া জুম করিয়া ছাড়ি দিমু। ওই, ওই। আরো সুন্দর অইবো। তুই তো ইতা করস, খালায় তো নতুন বুঝস না নি। ও একটা কথা কইলে রে নতুন। ও বেটি, খালায় তো নতুন বেটি, খালি দেখরে দামি মোবাইল আতো অইলে করে দিতে, খালায় তার শেপ পাই না রে মাই করতে। তুমি আমার কত সুন্দর খালা, স্মার্ট খালা, তুমি তা কথা কইলে অইবো নি। আচ্ছা। আমি যদি বেটি টিকটক বানাইতাম, বুঝছস নি? তুই কিতা ফেমাস অইছস, খালা আরো বেশি ফেমাস অই গেলে, অইলে রে মাই সমস্যা এক জাগাত। খালা তো বাইরে থাকি না নি, সময় পাই না, অফিস কইরা আইয়া বাসার মধ্যে রান্দা বাড়া খানি, সময় পাই না রে মাই। এর লাগিউ তো তুমার জাগাখান আমি পূরণ করি লিছি, বুঝরায় না নি? খালা সময় পাই না। তুই কার বঞ্জি? ওই, ও, তো ওটার লাগি তো কইরা। আসসালামু আলাইকুম। ভালা আছইন ভাই? ভালা আছইন? ওয়ালাইকুম সালাম। ওই রে ভাই, কিতা কররে? তুই ভালা নি? ভালা আছি ভাই। ইয়াল্লা রে ভাই, বাক্কা দিনে তোরে দেখলাম। বহুত দিনে দেখা অইছে। যখন যাও কি তাড়াতাড়ি বাসাত? কেনে? মুরুগ টুরুগ আনতে অইবো, হালি নু তুমার দুইজন আইছইন। ও কিতা কস, তুই খবর পাইলে কিলা? আল্লাহ মাবুদ, আমি খবর পাইতাম না কেনে? তুমার ফুড়িয়ে জানি টিকটক কইরা ছাড়ে। ও ফজর আলী ওইটা দেখছি। টিকটক কইরা ছাড়ছে? জি অয়, জি অয়। তোর লাগি আমার হালির খবর আইছে নি বে ফজর আলীর মোবাইলো? একবারে দেখছি রে বা, তুমার হালি দুইজনরে দেখছি টিকটক। সকাল যাও। তুই তো আরো চিন্তার মাঝে আমারে ফালাই দিলে রে। কইতে পারে না তো, সকাল যাও। এ আমার ঘরর খবর জানে, আমি কইতাম পারি না, হ্যাঁ? কিতা জানো নি? এ, তোর বইনর নাম্বার দিলা। মানে বাবুরে আমি কোন কিতা গিফট করমু বলে তোর বইনর নাম্বার গিফট করমু। তোমরা দুইজন ওখানো থাকো। মানে তোরা মোবাইল টিপারায়, ঠিক আছে? তোমরা দুইজনে মোবাইল টিপারায় আর আমি বাবুর লগে কথা কইয়া যাই। খারাপ। ওই মোবাইলটা বার করে দেবে। ও তো একটা দিই। বার করে দে অন্তা কি? টেকা টুকা আইছে, ধর, ওটা লওয়া। টেকা হারাই দে। হারাইতাম না। তোমরা এখান কই, এগিয়ে কই, বারো গিয়ে আসবা। আমরা বেশি ফেমাস হয়ে যাবি। খালা বুঝছো নি? বাবু, তুমি আমার জন্মদিনে কি গিফট করবে? তোমার বইনের নাম্বার দিলে। ওকে। বাবু, তোমার বার্থডেতে কি গিফট করব? তোর বইনের নাম্বার দিলা। অ্যাক্টিং করো তো, তুমিও আসো। ওরকম। ওকে, মানে তোমরা এগুর অবাক হয়ে যাবা। ও যে কইবা আর তুই অবাক হইয়া। আচ্ছা, ওকে গো খালা, ওকে, তুমি যেটা কইবা ওটা করমু গো মাই। আও। বাবু, তুমি আমার বার্থডে কি গিফট করবে? তোমার বইনর নাম্বারটা দিলে। ফ্যান্টাস্টিক খেলা, ফ্যান্টাস্টিক হয়েছে। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। খালা গো, এমনেও ফেমাস, আরো ফেমাস অইযিমু, তুমি যেটা প্ল্যান করবে। দেখ খালার কিলাখানি খালায় ফাট করি, বুঝছস নি? খালা দুদিন বাইরে না থাকতা। যে গেটআপ গো মাই, আমি এমনেও ফেমাস অইযিমু, বুঝছো নি? আমি তড়াতড়ি করি উপরে মুখে উঠি যিমু। উপরে বাইদি উঠবে না, অখন একটা কাম কর। আচ্ছা, চলো, দেখি তো খালা কিলা লাইভো যাইগি। কিতা বেটি, তোরে তো আমি মোবাইল দি দেখারাম, তুই তো একটাও দেখলে না, মোবাইল দি খেয়ালও তো করলে না। চাইরা, কার বায়দি জানে, চাইরাম। ও, তোরা মই বোন তো ওটার লাগিও এক্সপার্ট, ওটার লাগি তোরা কলেজো যাও। না, তাইন চাইরা তো। ও খালা, তুমি তুই আমারে আনলে বেটি টিকটক বানাইবার লাগি। অখান থাকি তুই হবায় দি কুনবায় দি চাস, ইগু কিগু? খালাই চিনছো না নি? না। এইন অইলা গিয়া টিকটক ফেমাস। ও, খালাই তো ইতা দেখি না, আর দেশো তো না, এর লাগি দেখি না। জি, এর লাগি আপনি না চাইলেও ভালা অইবো। তোরা মই বোন তো দুইওগু এক নম্বর বেটি। তোরারে তো কলেজো লেখাপড়া বন্ধ করাইলতাম। জি নি, আমরা তো না গো খালা, ইতা কিতা? তোরারে মোবাইল দিছলাম না, ওটা করবার লাগি। এটা একটা ফ্যাশন। আচ্ছা, চলো, চলো, শেষ আমরার অই গেছে, যাইগি অখন। আইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে বাবা, ভালা নি? হ্যাঁ, ভালা আছইন নি? ও, ভালা আছি। তো তুমি কিতা কররায়? তোমার বাপ ভালা নি? জি, ভালা। কই গেছলা? না, ও গেছলাম উবায়দি, একটু বেড়াই আইলাম। তো কিতা কররায় উদায়? আচ্ছা, তো, আর একটা কথা কইতাম আছলাম, চাচা। কিতা রে বাবা, কওছে? ও, আজকে ফজর আলীর মোবাইলো যেটা দেখলাম, ওই যে আপনার ঘরর বইন যেন একজন, তাইনর ওই যে টিকটক না কিতা উতা ছাড়ইন, ইতা তো বেশি ভালা উলা নায় বা। কিতা বেটা, ইতা তো আমি বুঝি উঝি না, ইতা অতটা। ইতা কিতা করইন রে বাবা, টিকটক বিকটক করইন উতা। ই যে অবস্থায় রে বাবা ছাড়ইন, কাপড় চোপড় ঠিক থাকে না, এরপরে কুনু কিচ্ছু ঠিক নাই, ইতা আসলে ভালা নায় রে বাবা। তুমি ও বইনগুতারে ইয়ে করিলাও। চাচা, বইনগুতারে একটু সাবধান করিলিও। আচ্ছা রে বাবা, ইতা বুঝবো নে, পাইবো নে, যাইরাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও আম্মা, আম্মা, ঘুমাই গেছইন? না রে বাবা, আমার একটু মাথা বেদনা করে প্রচন্ড। ও, ইটা বল, এখন মাথা তো জরুরি না। কিতা মাত? তোমার আগে ঘুম ধরাও। শেষ নি? মাথাত বেশি ধরা নি? বেশি ধরা। অখন এমেলা রাখো। আচ্ছা, কও, কিতা রে বাবা, কও। আমি এখান প্রেম করছিলাম, আম্মা। আম্মা, তুমি চিন্তা নাই, লাইকি আর টিকটকও, এ দুইওটা সেলিব্রিটি, বুঝছো নি? সেলিব্রিটি কিতা রে বাবা? ইটা তুমি চিন্তা নাই, পপুলার, পপুলার, জনপ্রিয়তা, ইটা কয়। তার লগে আমার এসএমএসে মাত অয়, মাঝে মধ্যে দেখা অয়, বুঝছো নি? আচ্ছা নি। অয়, আমারে খুব ভালা, আমারে খুব ভালা পায়, আমিও তারে খুব ভালা পাই। আচ্ছা। আর তুমি আচ্ছা, আচ্ছা। আমি, আচ্ছা, আমি দেখমু নে, তোর বাপর লগে আমি ইটা দেখমু নে, তুই কইরে যেবলা। তোর বাপর লগে খুব ভালা। তারে যখন বিয়া করি, আমিও পপুলার অইমু। সিলটর মধ্যে এমন কুনু মানুষ নাই আমারে চিনতো নায়। হকলর ফোনে ফোনে আমি থাকমু। যেউ ফোন বার করে না কেনে, প্রথম আমারে দেখবো, আর দেখবো তারে। তার নাম তো আমার দিলবাহার, বুঝছো নি? আচ্ছা, তোর বাপরে আমি বুঝাইমু নে। আর দেখিয়া আমরা যাইমু নে সকালে গিয়া দেখিয়া আইমু নে কইনা বেটি। আচ্ছা। আচ্ছা রে বাবা। ও আম্মা, নয়া একটা আটা শিখছি, ও আটা দেখতে চাই না নি? অইছে নি? ইটা লাইকি আটা, নয়া আটা বার অইছে। লাইকি আটা। কিতা রে বাবা দেখাস, আমি তো বুঝি বুঝি না। তুমি তো বুঝতায় না, ও তো তার লগে লগে আইতে আমিও ফেমাস অইছি, বুঝছো নি? দুই দিন যাইতো নায়, দেখবায় না তুমার উপরে রাস্তাঘাটে বাইরে মাইনষে এমেলা, ওই এমেলা ফোন নাই, নাইলে দেখেন, এমেলা মাইনষে ছবি তুলবো। যে সাহেব, আচ্ছা, যা, যা, দেখমু নে, যা। তুমি আব্বারে অখান বালা থাকি বুঝাইয়া কইবা যে না, নৌ লাগবো, দিল বাহার, বুঝছো নি? আচ্ছা। তে ঘুমাইতে আমি যাইরাম, যা, যা, যা। বুঝছো নি? যা, তোর মাথা নষ্ট অই গেছে। বেটি ঘুরে দেখিয়া। ঘুমাই গেছে না এটা? ও, ঘুমাই গেছে। আরে, তুমার ফুয়ায় নানি? আমার ঘুম, ও না, এ ঘুম তো আমার তুলছে মাথা বেদনা। তা কইছেন ফুয়ায়? ফুয়ায় বুলে ফুরি এগু পছন্দ করছে। আচ্ছা। টিকটক না লাইক না কিতা, লাইকিং না কিতা কয়। ও তার বুলে সেলিব্রিটি। ইতা টিকটক পিকটক ইতা আমি বুঝি না। আমরা ফুরি দেখিয়া যদি পছন্দ হয়, বালা লাগে, আনমু। এরে, অখন ফুয়া এমন পাগল অইছে, ও ফুরিরেও বুলে বিয়া করতো হে। যেবলা রাজি অইছে, তে বিয়াখান করাইয়া দিলা, ফুরি যদি ভালা হয়। আচ্ছা, ঠিক আছে, যাইমু গিনে, মানে ফুয়ারে কও, কালকে একবার যাইমু গিনে, ঠিকানা কোনা দেখ দুনো। তুমার লগে না বুঝিয়া আমি কইতাম নি, লইমু নে তার কাছ থাকি ঠিকানা। আচ্ছা, তে তাহলে কও। আচ্ছা। আমার শরীরটা বেশি ভালা না। কিতা অইছে তুমার আবার? মাথা খুব বেদনা করের গিয়া আমার। ট্যাবলেট টুবলেট আছে নি ঘরো? না, ফুয়ারে দিয়া আনাও। প্রেশারের ওষুধ নাই। আনাও আমার লাগি। ওইটাই না নিতে। মাথা বেদনা করের। শরীরটা বেশ জুত করের গিয়া। ফুয়ার ওটারও বিয়া করাইলে ভালা অইবো আমার। খালি ঘরো আর ভালা লাগে না। মাথাটা খুব বেশি বেদনা করের গিয়া। বেশি করে নি? ও। আচ্ছা, ঠিক আছে, তে ঘুমাও না রে। আমি মাথা ঠিক অই গেলে দিরাম। আচ্ছা তো। ঘুমাও। ফুয়ারে পাঠাও আমার লাগি। আচ্ছা, ওষুধ লাগি পাঠাই দাও। তো ওষুধ ওষুধ রাখতে না নি, মাথা বেদনা তো বলা। অখন রাস্তাঘাটে আটা মুশকিল অই গেছে, বুঝছো নি? ও টিলার বাড়িত গেছলাম, কইতে যে আমার দোকানটাও দেখিয়া আইলাম, আর অনো কলোনির সাইডটা দেখিয়া আইলাম। অখন দেখাত গিয়া রাস্তাত আরোগিয়ে পাইয়া কয়, "কিগুর মোবাইলো বুঝি তুমার ফুরিরে দেখছে নাচানুচি, এই সেই ইতা ইতা করার।" অখন ই ফুরিয়ে যদি নাচানুচি করে, ও তো ঘরো নাচানুচি করে, আর সারা দেশর মাইনষে দেখে। ইতা দেখলে ই ফুরির ভবিষ্যৎটা অনিশ্চিত অই যায়, অই যায় না। টিকটক না বিকটক কিতা কিতি ওটা তো ভিডিও করে, ইতা কুন ধরনর এক সমস্যার মাঝে পড়লাম। ই ফুরিগুরে কিতা করতাম, কার গেছে বিয়া দিমু আর কুনানো বিয়া দিমু ই ফুরি? ই ফুরি বড় অর, এক জারা ফুরির জ্ঞান অর না। অখন ফুরিরে তো বুঝাই আমি, কতদূর চেষ্টা করি। কলেজো যা গো মাই, কলেজ থাকি বালা মাইনষর লাখানি আইস। এ টিকটক বিকটক বাদ দে। এ টিকটকো গো ওলা কলেজো গেলে ওলা খালি অমনে টিকটকের গো। টিকটক কিতা গো? তুমরা ইতা চিন্তা নাই, আগের আমি মানুষ। টিকটক তো যে ফেমাস একটা জিনিস। ফেমাস একটা জিনিস, ঘরো বইয়া বইরে একবারে উন্দাল পর্যন্ত মানুষরে দেখাইলা, সারা দেশর মাইনষে খবর জানের। ও দিনে তুমরাও কিতা খায়, ওটাও চাইরা দে। সবতা চাইরা দিলা। ই কুন ধরনর অবস্থা করে? একবারে মান সম্মান সবতা শেষ। আমার, ওই, পাইছে আমারে, পাইয়া কর, তুমার বুঝি যে অবস্থা লাগাইছে, যে অবস্থা ইতা করে, টিকটক না বিকটক করে, ইতা তো আমি বুঝিও না, বুঝিও না। এখন ই ফুরি আমি কুনানো বিয়া দিতাম আর কুনানো বেচতাম? মই আরো গাইছে নানি বিদেশ তো। ইগু তো আরো টান। ইগু আরো টান, বুঝছো নি? ও তাই নষ্ট করছে, তুমার বইনে নষ্ট করলো। গিয়া ওগু এমসিত গিয়া হাও, তোর লগে টিকটকো যোগ দিছে। ও আমারে কয় তারা যার উপরে ও হকটা আর হকটা ও দুইটা নষ্টর মূল। বুঝছো নি? এখন ই যে অবস্থা, এই অবস্থা তুমি ফুরি বিয়া দিতায় বিয়া শাদী আর জীবনে অইতো না, টিকটক করবায় খালি। এখন ও ফুরির লাখান যদি নে কতগু পাওতে দিতায়, আর না হয়তো ফালতু, এটা লেখা ফালতু হয়। কোনো রাস্তা নাই। আর ইতার কাছে ইতা যেন বিশ্বাস কতটুকু? না, তাই ও টিকটক মাইরা মাইরা থাকবো। ফুরির লাইফ নিয়া আমি চিন্তা করলাম। ঘরর ভিতরে থাকিয়া বাচ্চা নষ্ট অই যার। বুঝছো নি? লাগি আমি আপনারে কই, তাড়াতাড়ি করি জামাই দেখো আর ফুরি ওগুরে বিয়া দেও, বাদে আমি অগুন্তরেও দিলাই। ফুরি দিলাইতাম, ওগু বনো দিলাইতাম নি। দেখতাম তো অইবো দুইতে জ্বালাইতে দেখতাম কোন পারে আমি কইতাম। বুঝছো নি? অন্ধ নাই রে, ওদিন কই বুলে দামানি গুদি এক আমার লাগি। তো হেও তো গিয়া দেখতো যে ফুরিরে সারা দেশর বেটাইন্তে চিনে। ইগু বুঝিন সেলিব্রিটি না কিতা অই গেছে। হয়। বুঝছো নি? সেলিব্রেট অইছে, সেলিব্রেট। ও সেলিব্রেট, সেলিব্রেট আবার খাই না মাথার দে। সেলিব্রেট না, বুঝছো নি? সেলিব্রিটি। তো ইতা খাই না মাথার দে। সেলিব্রিটি। ইতে কা পয়সা, অর্থ সম্পদ দিয়া আমার কিতা অইতো? ইতা কিতা জমা অয়? সেলিব্রিটি কিতা অয়? ইতা অইলো গিয়া ডলার জমা অয়। ডলার দি কিতা করতাম? মান সম্মান যদি থাকে না, তে ডলার দি কিতা করতাম? আমি ধন সম্পদ আমার কে খাইতো? ডলার আর বলার। ও ফুরি ওগুরে সাবধান করো তুমি। আর না অয়তো ফুরিরে কাইট্টা টুকরা টুকরা করি আর গাঙ্গেদি ভাসাই দিলিম। আমি পারতাম না আপনার ফুরিরে সামনাসামনি করতাম, কারণ আপনার ফুরি সেলিব্রিটি অইছইন, কথাবার্তা তো কুন্তাউ হুনইন না। খানিত গেলা টেবিলো আও লইন সেলফি, মা কাপড় ঠিক আছে নি, মা বওয়াত আছে, মা কিতা করা, ইতা দেখাত না, তাইন সেলফি তুলাত আছইন। তো ইতা তাইনরে কইতে কইতে তানর মেমোরির ভিতরে অখন ওগু ঢুকি গেছে। এগু বার করবায় কিলা, ওগু চেষ্টা করউক্কা, আপনে করউক্কা, আমি নায়। যে আনমান ফুরি, ও আনমান মা, ও আনমান ফুরির মইয়াই। বুঝছো নি? বাপর দোষ অইবো। ফুরিরে হাজাইয়া তুলছে ও লাগান। বুঝছো নি? থাকো তোমরা। আমি কইছলাম না নি বুলে, ফুরি ওগুর কলেজো গেলে খিয়াল রাখিস। ও তা কাহিনী করাত যাও নি তোমরা, হ্যাঁ? না, না। না, না, তুই কিতা? দেখছত নি তোর দুলাভাইর অবস্থা? আল্লাহ, ইতা তো আমার ঘরো মাইর লাগবো, ডেইলি মাইর অখন আমার লগে অইবো। ফুরি গুতারে ভালা টিকে একটু বুঝাইস। ইটা আমি পারতাম না, দেখতাম তো, ইটা অইলো গিয়া ফেমাস। তো আমি অখন যাইগি, থাকো তোমরা। ও, তো সকলেও থাকো, আমি কিতা করবো? আমি বইয়া, আমি বুড়া বেটি গুতা বইয়া, আমার দিনও কাটার, আমার শরীর খারাপ করতেছে। ফুরিরেও কিতা বুঝাই, আর বাপরেও কিতা বুঝাই। ফুরি তো সেলিব্রিটি ছাড়া কুন্তাউ বুঝে না। অখন আমি ঠেকছি না নি, তোমার জান একবারে শেষ। পার্টনার, আমি তারে খুব ভালা পাই, আমি এগুরে বিয়া করাউ লাগবো, বুঝছো নি? তার লগে আমার রাতির রাইত ফোনো মাতে অয়, বুঝছো নি? টিকটক যেটাউ ছাড়ে, আমারে নক কইরা দে, বুলে আমি আজকে টিকটক ছাড়ছি, তুমি দেখো। তো তুমিও ফেমাস অই যিবায়। ও। ওকে, ভালা বন্ধু। আজান পড়ছে, আইও যাইগি, নমাজো যাইগি অখন। ও, তে আইও। উঠি যাও। দোয়া করি দিও। বন্ধু, দোয়া আছে। আও। Hello friends, high. আজকে লাইভো আইলাম। দেখউক্কা, আজকে কইন্যার মতো সাজছি আমি আজকে, দেখউক্কা চাই সুন্দর লাগের নি। আজকে আমারে দামান্দর বাড়ির মানুষেরা আইবা দেখাত। আর এখন মনে হয় বেশি একটা লাইভো আইতে পারতাম নায়, কারণ যদি বিয়া শাদি অই যায় তে তো আর লাইভো আইতে পারতাম নায়। এমনে তো আমি টিকটক ফেমাস, আর কিতা কইতাম, তারপরও চেষ্টা করমু। ও মাই গড, দনাই ভাই দেখি লাইনো আইছে। হাই দনাই ভাই, কিতা খবর, ভালা আছইন নি? যে সুন্দর সুন্দর কমেন্ট করো, আসলে ভাই অত সুন্দর লাগের নি আমারে? Thank you, thank you, অত সুন্দর করি কমেন্ট করার লাগি। অত সুন্দর করি কমেন্ট করছইন ভাই, আমার যে ভালা লাগে। ও দেখউক্কা আমার আব্বু, ও দেখউক্কা আমার আব্বা, দেখছইন নি? ও দেখউক্কা, আর এই নিলে গিয়া আমার আম্মা। কিতা কিতা গো? আম্মা, লাইভ কররাম গো। লাইভ? ও। লাইভ কিতা? লাইভো। টিকটক লাইভ কররাম। ইতা না রে গো, ও এখন তারা আইবো মনে হয়, এখন দামান পক্ষ আইবো বেটি, আর তুই এখন লাইভ করে, ইটা তো বেশি পাগলামি অই গেল। আম্মা, ইতা কিতা গো? এখন ইতা চলে গো, ইস। না। একটু লাইভ করিলাই। আচ্ছা, ঠিক আছে, ঠিক আছে, তারা আইলে আমি বন্ধ না, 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 মাই না, মোবাইলটা রাখি দাও, তো রাখো, সব থাকি যাও, অনো থাকি যাও, রাখো। তোর আম্মার লাগি লাইভ করতে পারলাম না, আমি আবার লাইভ টিকটক হিসাব করে। হাই ফ্রেন্ডস, আমার আম্মার লাগি লাইনটা কাটি দেওয়া লাগছে। আমার আম্মা এই লাইভো থাকবার দিলা না, বুঝছইন নি? ও মাই গড, দনাই ভাই দেখি ফট করে দৌড় মারি আবার আইছে। কিতা খবর? ও দেখো, হোক, আমার যেন বিয়া হইতো, সম্ভবত এইটাই লাগে আমার শ্বশুরবাড়ির মানুষ। জি, এই মনে হয় আমার হরি হইতে পারে না, এই মনে হয় আমার বউ। ও দেখউক্কা, এই মনে হয় বর, বুঝছেন? আগে আগে আপনারা বররে দেখতে পারবেন, বুঝছেন নি? এই, এই, এই বেটি। আম্মা, প্লিজ, একটা বার করে লেগে গেছে। তারা দেখাই। কইলাম না। দিয়ে তারা দেখাই পারতো। ও দেখউক্কা, ও দেখউক্কা। ও ফুরি লাগে আমার জান খাইলি রে। এ, বারো, বারো, উঠো। আম্মা, আব্বা, চলে, চলে, চলে। ইয়াল্লা, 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 ইয়াল্লা। ফুরিরে কত তালে কইলাম রে গো, মোবাইলটা তো, মোবাইলটা তো, ফুরিয়ে মোবাইলটা তো অইলো না। ফুরিয়ে সাজাইছি, তারা আইবা করি, তোরে কতবার কইলাম বেটি, তুই মোবাইল একটা দেন, লাইভ লাইভ জপলে, ও তো লাইভ লাইভ, অখন শেষ লাইভ অইলো প্লাস্টিক। ওটার নাম নি লাইফ? এই বেটি, লাইফ কিতা মোবাইলর ভিতরে থাকে নি গো? সাত দিবার লাগি আইছো নি? সাত দিবার লাগি আইছো? গাদির ভিতর খানা পাই। কিতা অইলো? সাত দিবার আইছো। জামাইটা কি যাইতে আসলা ফিরত গেছইন গি? তো কিতা অইলো? অখন তো ফ্যাশন, আরো কত আইবো যাইবো। চুপ! কিচ্ছু করার নাই। বেশি একবারে জুই গেছে। ও ফুরিরে মাথাত তুলিয়া আমার দুনিয়াতে আমরা সমান করে দিচ্ছে ফুরিরে। ও ফুরিয়ে আজকে আমার মান সম্মান ধুলায় মিশাই দিল। শেষ না নি সব তো? শেষ, আমারও তো ইজ্জত শেষ তো। আমরার মাথা আছে কিতা বিয়া হইছে না? আমরা কিতা বিয়া হইছে না? তুমি তাই চুপ। মাথা দিয়ে মাথা গরম করছো। কমছে না কোনোদিন মোবাইলও দেখাইতে। মানুষ আইলে কিতা আমরার মাঝে ঘুমটা মোবাইলে অন্ধ করে দিছে, মোবাইলে মানুষকে নষ্ট করে ফেলাইছে। তাই মোবাইল আগে হো তুইলে দেখাইতে। মরা হতা সমান। ও দিনে ফুরির মাঝে কমন সেন্সটা কোন জায়গাত আছে? টিকটকর নামে আর লাইকির নামে আর তোর নামে এই যে ফুরিতে যে ঘটনাটা করলা, দেখো আজকে তার কেনে? টিকটক ছাইড়া দিতা, সামাজিক কিচ্ছু দেও না। ই অসামাজিক কার্যকলাপ কেনে? সামাজিক আর অসামাজিক, ঘরর ফুরি ঘরর মাঝে থাকতো, এই বারে গেলে এর বাদেও তো আছে না। দরকার আছে। সামাজিক আছে না, কিন্তু অসামাজিক কিতা লাগে? এখানে হুরুড়ি বড় হইছে না, ফুইরে দেখানি আরম্ভ করলো তারারে। ওটা কোনো কথা হইল না। শেষ, আমার সবটা মান সম্মান একবারে ধুলায় মিশিয়ে দিল। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই বোন ও বন্ধুরা, দেশ বিদেশর যে যেখান থাকি আমরার অনুষ্ঠান দেখরা, প্রত্যেকরে জানাইরাম শুভেচ্ছা ও অভিনন্দন। প্রিয় দর্শক, আজকে যে অনুষ্ঠানটা আপনারারে উপহার দিলাম, আপনারা নিশ্চয় অনুষ্ঠানটা সম্পর্কে কিছুটা হইলেও বুঝতা পাররা। টিকটকর যেমন উপকারিতা কি আছে আমি জানি না, তবে আমার দৃষ্টিতে অপকারিতার দিকটাই বেশি। কারণ বইন ভাগ্নি আল্লায় সবরে দিছে। আর আমরা যেহেতু মুসলিম, মুসলিম হিসাবে আমরা পর্দার ভিতরে সাবলীলভাবে থাকাটা সবচেয়ে বেস্ট। তো এই টিকটক আমরারে কোন পর্যায়ে নিয়া পৌঁছাইছে বা লাইকি ভিডিও কোন পর্যায়ে নিয়া পৌঁছাইছে, যদি আপনারা একবার লাইকি ঢুকইন, তাইলে বুঝতা পারবা। এর বেশি আর কিছু কইলাম না। বইন ভাগ্নি আল্লায় সবরে দিছে, সবাইরে আপনারা গার্জিয়ান হিসাবে, সচেতন গার্জিয়ান হিসাবে আপনারা আপনারার দায়িত্বে রাখার চেষ্টা করবা। আর সবসময় সতর্ক থাকবা যাতে এগুলা থাকি বাচ্চারা দূরে থাকে। এর বেশি কিছু কইলাম না। যদি আমরার অনুষ্ঠান আপনারার ভালা লাগে, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, ভিডিওতে একটা লাইক দিবা, কমেন্টে সুন্দর সুন্দর মন্তব্য করবা। ভবিষ্যতে আরো সুন্দর সুন্দর নাটক আপনারারে উপহার দেওয়ার চেষ্টা করবো। পর্যন্ত সবাই ভালা থাকবেন। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভাই, হাছা এখান আমি কথা কইরাম, তুমি রাগ করতা পারতায় না। রাগ করার ইনো কিতা আছে? রাগ করতাম না, এখন কিতা কইতায় তুমি? ই বাচ্চাটারও ভাই তোমার নায়। বন্ধুরে নে, এক কইলা পানি আনি দে। দিরাম কলস, বও। ধরো গো, তারে নে, আমি তোরে পানি আনি দেই গিয়া। যাও বাবা। হায় রে হায়। আইছো নি? অয়, আইছি। কিতা করো? আনছো নি? অয়, আনছি। ও বা, দেও, তাড়াতাড়ি দেও। দেও বা। অই নও। কতই নও? 500 টেকা। অগুন নি? আর নাই তো। ই কিতা কও? আগামী মাসো দিমুনে বলাইয়া। ইয়া। আমি যাইগি দন তাই পুরো ফুয়া থইয়া আইছি। থইয়া আইছো তো বালা, তো অগুন নি টেকা দিলা তুমি দিমুনে আমারে? আগামী মাসো। অগুন লইয়া যাও কি তুমি? আচ্ছা, যাও। আমি যাই। যাই, যাই, যাই। এ তুকাইয়া যার কি পানির অভাবে। দেখরায় নি, কোন সময় ধরি তাই বালতি লইয়া আর না, হে? পানি দেওয়া লাগতো নায় নি? অয়, পানি দেওয়া লাগবো। নেও ভাই, টাইন্না নেও, পাইপ নেও, টাইন্না। দেখিও, রুয়াখানতা নষ্ট করি দিবায় তে, নিজে লাখান আটা শুরু করলায়। এরে ওবা চাও, অনো আমি বালতি লইয়া আইছি। কত সময় পরে লইয়া আইলায় নি? কিতা করতাম, তে ফুয়া গিয়া কান্দের বাড়ি। ইতা থইয়া আইতাম। তে যাও, দৌড়ো যাও, করো। কত সময় যা। ভাই, সকালে। বালতি এসছে, আর চিন্তা নাই। হারাও। ও ভাই। এবো হিকলায় না? না, ইটা সুন্দর করি না দিলে বেশি বার অই যায়। বার অই গেলে পানি তো কষ্ট অইবো। আর উল্টি ও ফেস লাগাইলায় না, ফেস উল্টো না। ও ভাই, ও ভাই, দাও করার পানি। ও, অইছে। ও, এবলা যাই। ও। ফেস লাগলে সবতা যাইবো, সিধা বিডিয়া। অইছে। তুমি ঠান্ডা লাগাইরায় কেনে, কইলাম তুমি যাইতায় কি? যাইমু আমি, তুমারে তুরা সাথ দি যাইতো, তুমি একলা নু পারতায় নায়। আমার ফুয়ার ঠান্ডা লাগবো, জলদি যাও, জলদি যাও। না, লাগতো নায়, যারাম গিয়া না। যাও, তুমারে কইছি, উফতামি আল্লাহ, যারাম তে। কিতা করো কেনে? বুড়ো যারগি হুকাইয়া। পচার মাছ মিলাইছি অবশ্য, মিলাইলে আমার আতো। ও, সামনে যা, সামনে যা। ও, সামনে যা। কত কষ্ট কররা দিন রাইত, তা করবায়। আল্লায় তো আমরারে কুয়াগু দিছইন, পরবর্তীতে যে ওটা পাইবো। সবতার মালিক আমার ফুয়া অইবো। তোমায় না দেখলে বাঁচে না আমার প্রাণ, তুমি কোন বা দেশে রইলায় রে দয়াল। দয়াল, তোমার লাগিয়া যোগিনী। আচ্ছা, কিতা বিষয় বুঝলাম না। মানুষটা দুই দিন পর পর খালি অবায় দিয়া আয়, কিন্তু আয় ঠিক আছে, খালি আমরার ঘরর মুখা চায়। রহস্য কিতা, ইখান আমার বুঝতে অইবো। তাই কই? কুনতা কইছইন না তো, দেখলাম ওবায়দি বারইয়া গেছইন। ও লঙ্গি আনতা আইনা দে। আচ্ছা, উবা। গোসলটা করিয়া আইছিল। এই দেখ, ঝাড়ু তো ইয়া গেল। ঝাড়ু ওলা খান তুই। এরে, তুমার লগে এখান মাত আছলো। কিতা? মাতটা অইছে, তুমি তো, উবা রে বাবা, উবা, উবা, উবা। দেখো চাই, তুমার লগে লভ আরে একটু হয়রানি অই গেছি। বাবা। তুমারে একটা কথা কইতাম। এরে, বিয়া করছো কত বছর অইছে, আর আমারে তুমি বিয়া করছো কত বছর অইছে? হঠাৎ ই প্রশ্ন কেনে? জিকাইরাম তুমারে যেখান ওখান কও, আমারে বিয়া করছো কত বছর অইছে? কেনে কইতে তো? আগে তো তুমি কও, তুমি নিজের মুখে কও, বাদে আমি কইমু আসল রহস্যর কথা। 2-2.5 বছর তো অই গেছে। কিতা অইছে কও চাই? তে হুনো, আমারে বিয়া করার আগেও বাইচ্চা অইলো না, আমারে বিয়া করার পরেও বাইচ্চা অইলো না, তে ইগু আইলো কই থাকি? এর দ্বারা তো তাই কয়, আমার ফুয়ারে তোর সইজ্য অয় না। ইতা আমি বুঝি না নি? আমি সবতা বুঝি। এরে হুনো, এখন তো গাত লাগের না, না নি? আমিও অইছি ফাতার বান্দর। যখন সময় মতো সবটা টের পাইবায়, মালে বর্গায় ধরাইয়া দিমু, তখন চিনবায় আমি কে, বুঝছো নি? কিতা বুঝাইতে চাস তুমি? এই, ও ভাই, আসাই। তুই কিতা কইতে চাইরে? তো সময় আইলে বুঝবায় নে, কত ধানের কত চাউল অয়, বুঝছো নি? এখন তো হুয়াক একবারে বাইয়া পরের এক ফুয়া পাইয়া, টের পাইবায়। দেখিও আবার। তোরে যে নে এক জারা কম মায়া করলাম, দেখ তাই করে এগু ফুয়া আল্লায় দিছে আমারে, যার কারণে তাইরে একটু বেশি মায়া আমি করলাম। কিতা বেজার নি? তোরও হিংসা, তোরও হিংসা। আমি কিতা বেজার নি? তুমার এগুরে কিতা আমি করিয়ার না নি? তে এগু কুনানো কার কুলো আইয়া পাইছো? মার কুলো পাইছো না আমার কুলো পাইছো? তাই বারেদি কাম করাত গেছে, ও তুই লইছো। বারেদি কাম করাত গেছে। যারা হেরান অই গেছো। আচ্ছা। আমি তা সব তা টের পাইবা। তুমি বাতার বান্ধব অইছো, তোমার ঠিকও আছে। দেখিও। আচ্ছা, আরো গুছলো যাইতাম এখন। আরে পুত, তোরে গোসল করাইছি, তোরা তেল গাত দইনি দেনে। আব্বু, বস, এই দেখি, দেখি। দেখি রে পুত, বস, এমন করে বস। তোরা তেল দিলে এই দেনে, বাবা, তোরে গোসল করাই আনছি। দেখি রে পুত, দেখি। তেল দিতে হয়নি। কিতা করায়? ফুয়ারে গোসল করাইছো না কিতা? অয়, তারে গোসল করাইলিছি। কিতা করতাম দেখো চাই ফুয়া এগুরে লইয়া। অউ একজন আছইন যে রাজরানীর মতো, কাপড় চোপড় পিন্দিয়া মডার্ন অইয়া ফাখানিত মোবাইল তো একটা পাইছইন। ফুয়ারে লইয়া আমি অখন রানতাম কিলা, খাবাইতাম কিলা, বারে ঘরে ইতা শুয়ারতাম কিলা। কিতা করতাম কও চাই তুমি? এরে গো, মুখ সামলাইয়া মাতো। রান্দা বাড়া কে করে? তাইন কিতা বন্দ থাকি আইয়া করইন নি না তুমি তুমার একলা করো? আমি কিতা কুন্তাত নাই নি? কুন্তা করি না আমি? অত মানষর রান্দা কে রান্ধে? তুমি একলা রান্ধিলাও নি? হুনলায় নি? ও হুনো তাইর মা, কুন্তা মাতা যায় না, মুখর উপরে কথার লগে মাতে। দেখরায় নি অবস্থা? কুন জ্বালা যেনে তুমরা আমার লাগি তৈয়ার করলায়, আমি কুন্তা বুঝতাম পারলাম না। বুঝছো নি? ও গো রাজরানী, ও রাজরানী। মুখর উপরে যে সুন্দর দেখি বুলি উঠছে। তুতা ময়নার বুলি উঠি গেছে, না নি? কিতা করতাম তে? তাইন একলা কিতা সংসারর দায়িত্ব পালন করি লইরা নি? হ্যাঁ? চুপ থাক কইলাম। ই যে একবারে রাজরানী অইয়া বইছে, মাই গো মাই, যেমন লাগে একবারে তাইন আসমান থাকিও বিমানে গেলাম সে। ধরো ফুয়ারে হুন খাবাইও। তা আমি তো সব খালা, আজকে নুপুরটা খায় না কিতা তুমি? মাই গো, যে তাইর লগে কুন্তা মাতা যায় না। যে চেং-চেঙ্গাইয়া উঠে, বুঝছো নি? আমি ফুয়াগুলো আইছি থাকি অমলান, সব সময় থাকবো অমলান। তোমার কোনো সমস্যা তুমি যাও। ফুয়ার ওষুধ খাওয়াইছো নি? না। ওষুধ খাওয়াও, যাও। আমি মডার্ন থাকি, সাদা সাদা থাকি। তোরে নু কইলাম আমার ফুয়ার যত্ন করতে। কোন সময় ফুয়ারে গোসল উসল করাইছি, করাইয়া লইয়া ইয়া তেল গাছ দিয়া আমি বই দিছি। তাইও শাড়ি শুড়ি পিন্দিয়া ফাঁকা, যেমন এমনে জিয়র ফুরিয়া। তা মাতলেও তুমি যাও, খরচ দিয়া পানি আনা যাও, অন্য কাম করো, আমি কি তোমার ফুয়ারে লই না নি? কত না 5 মিনিট, পানি এক কইলা আনতে কত সময় যায়? কয় ঘন্টা যায় কি পানি এক কইলা আনতে? দেখো চাই, আচ্ছা, যাও, ঘরো যাও, ঘরো যাও, ঘরো যাও, আর তর্ক বিতর্ক না, ও বোতল নাও। না, তুমি বাচ্চা লইয়া সকল কাম করিলা, আমি ফুয়া লইয়া বই থাকতাম, কোনো কামও আর আমি করতাম না। না বুঝি আর তুমিও কিছু কইবায় না, কইয়া দিলাম। দেখি, আব্বু, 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 কুটি, কুটি, কুটি। কিতা অইছে? ওই, নাই, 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 নাই। কিতা? তুমি আব্বু নাই নি? ও, তোমার আব্বু আরো মজা লইয়া খাইবা। বুঝছো নি? অপু, তোর ওখানে। হায় রে, আরামর বাতাস রে, কত ভালা লাগে রে, খুব সুন্দর জাগা। কিতা অইলো আফা? না রে ভাই, কুন্তা নাই, কিতা কররে? কোন দিন আইছো? আইছি রে ভাই, 2-3 দিন অই যার। ও, তো কিচ্ছু হুনছো নি তে? না রে ভাই, কিতা? ভাই, উনি বিয়া করি লিছইন এখন। হ্যাঁ? জানো নি? ইতা কিতা কস? বিয়া করছইন, এর মাঝে ঘরো আইনা তুলি লিছইন। মা, ইতা কিতা কস রে? দেখছি, হুনছি। তুই কার গেছ থাকি হুনলে রে? আমি দেখছি বাদে হুনা বাদে, আর ও মানে গাঁওর মানষে মাতরা। আমারে কইয়া তাইন আর ঘরো আনিয়া আরাই দিছে। আচ্ছা রে ভাই, আমি ইখান খবর লরাম। আচ্ছা, যা যাই গি মুই। আচ্ছা, যা রে ভাই। আচ্ছা। যা। আমারে থইয়া তাইন আরক বেটি আনিয়া ঘরো আরাইলা, দেখরায় নি অবস্থা, হে? আমারে থইয়া বিয়া করিলাইছে অখন। যুদি ইগুর ঘরো বাইচ্চা অয়, তে তো আমারে আর ঠাই দিতো নায়। আমি যে কুনু কৌশলেও বাইচ্চা নিমু, যা অইবার অইবো। যা রে করাতালি, তুই কররে তোরটা, আর আমি করমু আমারটা। হায় রে করাতালি, ওরে ফুদ্দিন নে তাইলে, তুই তো ঘুরাই ফেসাইয়া আইলে। আইছো নি? তোমার আইজকু কি যা সুন্দর লাগের নু। দেখরায় নি, ইটা করলা, কিতা অইছে? কিতা করছি আমি? তুমি আমার আতো ধরলায় কেনে? আতো ধরমু না নি তে, আতো ধরা, এখন অতদিন ধরি সম্পর্ক চলের আমরার, তোমার আমার। আতো ধরা লাগে নি তে আবার? তে আতো ধরতাম না নি? অনো কেউ দেখে নি? এরে হুনো, ধরাধরি করবা চাইও না করিলাম। আইছো টেকার লাগি, টেকা লইয়া যাও গিয়া। যা করছি, আল্লায় মাফ করতা। ওবা হুনো, টেকা যখন তুমি দেখাইলিছো আমারে, ইতা টেকায় কাম দিতো নায়। পুরা 5000 করি তুলবায়। অইলে আমি আছি, আর নাইলে আমি নাই। না, সবতা করাত আলী ভাইরে আমি কই দিমু। কিতা কইতে তুই? না কস না, আমি ইতা ডরাই উড়াই নি? আমার ফুয়া অখন শিয়ান অই গেছে, আমি ইতা ডরাই উড়াই না। বুঝছত নি? ও, ও বুঝি মূল রহস্য, না নি? আজকে তো আতে না আতে দেখছি আমি। আজকে তাইনরটান আমি কইমু। মজাটা টের পাইবা। সতী নারী পীরের মুরিদ আর তিন লাংড়া অখন বেড়ার গুড়িত, নায় নি? ও, স্বার্থ উদ্ধার অই গেছে অনকু। নায় নি? আচ্ছা, তে গেলাম, পাইমু নে আমি। নিলে নে, আর না নিলে আমি পাইমু নে, করাত আলী ভাইরে পাই আমি দেখবা। আচ্ছা, পাইয়া আমারে কিতা করতে? আমি ইতা ডরাই উড়াই না। পাইমু নে আমি। ও। আর আমার অখান টেকা খাইয়া রে লম্বা লম্বা মাত মাতে। কইতে কই দেখ দে, আমি ইতা ডরাই না। না কয় না। এই, আমি চাইর গোছা ঘাস তুললাই। এরে, হুনরা নি? একটা কথা। এখন ঘাস তুলা যাইতাম, তোর এখন কিতার কথা বার অই গেল? এরে হুনো, না বুঝিয়া নানি, হাউক দিও না। আমি আফারে দেখছি, অউ জঙ্গলর ভিতরে এক কুবারির বেটার লগে নানি, দুদিন একদিন পর পর মাতইন, তাইনর আত ধরিলিছইন। কিতা কস? চিল্লাইও না, যেখান সত্যি অখান কইছি। আমার ফুয়াগু তো অইছে থাকি, তুই লইছত আমার বউর লগে শয়তানি। বুঝছত নি? ইগুরে তুই দুইও চউখে দেখতে পারস না। তুই কম নায়, তুই এমন বিলাই আর দেখাউরি, উঙ্গা নিমছি, তোরে আমি বালা ঠিকে চিনি। খবরদার আমার বউর বিরুদ্ধে আর আমার ফুয়ার বিরুদ্ধে লাগালাগি করবে। আচ্ছা, ঠিক আছে। আমি যেখান সত্যি অখান আবারও কইছি। আর দেরি কথা মাতিস না, কইলাম, আর না, এখন ঘাস তুলা না গিয়া পিঠির চাম তুলি লিমু। আচ্ছা। উঙ্গা বিলাই আর দেখাউরি। একদিন বুঝবায়। হ্যাঁ, টের পাইরায় না তো। একদিন বুঝবায়, কইলাম। আরে গরুর আমরা ঘাসও চাইর গোছা নাই। কুনানো তুলতাম আর কুনানো কইতো রে বাবা রে। তা খায়ও না, তারপরেও চাইর গোছা নিয়া দিতাম অইবো গরুর মুখো। না দিলে অইতো নায়। গরু একটা খালি বেমরায়, দিন রাইত খালি বেমরায়, রাত্রেও দেয় না ঘুমাইবা। করাত আলী ভাই নি বা, ঘাস তুলরায় নি? কে গুরু? আমারে চিনতা না রে ভাই, আমি তুমারে চিনি। আমি তুমারে চিনতাম না, আর তুমি আমারে চিনো? ওই ভাই, আমি তুমারে চিনি বালাইয়া। ব্যাপার বুঝলাম না ভাই, কিতা কও চাই? ভাই, কইতাম আছলাম, অনকু একটু সময় দেও আমারে, ঘাস তুলবায় না, একটু সময় দেও, আমি কইতা পারি। কিতা রে ভাই, কও চাই? বেয়াদবি মাফ করবা, এখন আমারে কিচ্ছু কইন না, আমি কইতাম আপনারে। কই দেও কিতা কইতায়? আমার বেটার কামে কাজে দেখো দিন যার না। আচ্ছা ভাই, তে সময় দিলা যখন আমি কই। আচ্ছা ভাই, তুমার তো বাইচ্চা এগু না নি? ওই ভাই, আমার তো বাইচ্চা এগু। কেনে, কিতা অইছে? ভাই, হাছা এখান আমি কথা কইরাম, তুমি রাগ করতা পারতায় না। রাগ করার ইনো কিতা আছে? রাগ করতাম না, কও। কিতা কইতায় তুমি? ই বাইচ্চাটা তো ভাই তুমার নায়। হ্যাঁ? তুমি রাগ করিও না, তুমারে তো আগেও কইছি আমি। ও ভাই, হুন, ইতা কথা কইবে, কুদালো না দি বাড়ি মারি একবারে সেফা করি তোমারে আগে কইছি বলে তুমি বুঝো, তুমি রাগ করিও না, আমার কথা বুঝো, বুঝিয়া কিতা কইতাম রে? আমার কথা অইলো তুমি বুঝো। আমার বাইচ্চা আমার নায় কইরে, তুই তে কার বাইচ্চা ইগু? জিনিসটা তুমি বুঝো, বুঝিয়া আনলে আমারে সেতাইবায় নে, কাটবায় নে, মারবায় নে। আমি জিনিসটা আগে বুঝো। তুই আমারে কিতা বুঝাইতে? তুই আমারে বুঝাইতে কিতা? তোমারও ভুল অইতো পারে, অত ভুল অইবো না নি। অখন জিনিসটা বুঝো তুমি, বুঝিয়া আনলে আমারে কাটিলিও। কার ইগু বাইচ্চা, ক। ভাই, মনোযোগ দিয়া আমার কথাটা হুনো। ইয়া আল্লাহ রসুল, বাক্কা কয়টা কদু ধরছিল বে। হগুনতা নিয়া কাড়িয়া যদি বেচিলে, তাতে তো কয়টা টেকা মিললো নে। চুরর ফুয়াইন্তে হকলটি কদু নেরাগি চুরি করিয়া, দেখরায় নি অবস্থা। এ, নানি দেখি অনো। ও নানি, কুনদিন আইলা গো? সাইফুন নি বে? ইয়াল্লা রে ভাই, তোরে আমি মনে মনে তুকাইরাম। তোর লগে আমার কিছু দরকার আছিল, বুঝছত নি? কেনে গো নানি, কিতার লাগি তুকাইরায়? কিতা রে ভাই, কিতা কররে? তোর দিনপাত কেমলা যার? আর কইও না গো নানি, দিনপাত ইয়াদ একবারেও বালা যার না। কেনে বে, কিতা অইছে? আর কইও না গো নানি, কাম কাজ নাই, বড় কষ্টে দিনপাত যার। এই, হুরুতাইন্তে মনে কয় কষ্ট কররা না নি? কষ্ট নায় নি গো নানি, ফুয়া তিনগু, ফুরি তিনগু, তে কষ্ট অইবো না নি? অউ বয়সো হুরুতা ছয়গু। ইয়া আল্লাহ, হুনলাম নু পাঁচগু বে, হিগু কুনদিন অইলো? ইগু হিদিনগু অইছে নানি, বাক্কা টেকা মেডিকেল গিয়া আমার খরচ গেছে, বক্কা কষ্টর মাঝে আছি। ইয়া আল্লাহ, আল্লায় তোরে ছয়গু হুরুতা দিলাইলা রে ভাই, কিন্তু আমার অত সহায় সম্পদ, কিন্তু খাইবার মতো আল্লায় এগু হুরুতা আমারে দিলা না। এ, তোর লগে আমার কিছু দরকার আছিল। তুমারে গো নানি আল্লায় দিরা না, তে করতাম কিতা কও চাইন অন্তি? হুন রে ভাই, নানির লাগি এখান কাম করতে পারবে নি? এই, তোর অন্তাই এগু হুরুতা নানিরে দিলাস। ইতা কিতা কইলা গো নানি? না গো নানি, ইটা সম্ভব নায় আমার, ইটা কিলা অইবো? আমি উপাসে থাকি যিমু, অইলে আমার বাইচ্চা খাইতাম নায় আমি। এগু হুরুতা দিলাস না গো নানি, ইটা সম্ভব নায় আমার। নানির তো এগু হুরুতা নাই রে। ইটা আমি মাইনা নিতাম না। অইন্য কুনটা কও, আইচ্ছা দেখা যাইবো। তে হুন, তোরে কানে কানে একটা কই। কিতা কইতা কও? আইমুনি। এই হুন, আমি যদিন আছি, তুই ডেইলি আইবে যাইবে। আচ্ছা, বুঝছত নি? আচ্ছা, রাইতে হুন, তোর কুনতার অসুবিধা অইতো না। আমার যে অর্থ সম্পদ আছে, ইতা কিগিয়ে খাইতো, বুঝছত নি? ভাই, বিশ্বাস করো আর না করো, আমি যা কইছি তাউ সত্য। অত বড় ঘটনা, তাই আমার লগে এত বড় প্রতারণা করছে। তুমি এতদিন কেনে আমার এই সত্যটা গোপন রাখলায়, আর তুমি কেনে ইটার দায়ী অইলায়? ইটার কারণে তো তুমি নিজেও দায়ী। ইটা ভাই, আপনার বউরে আপনে জিকার করইন যেন, বুঝছইন নি? ইটা আমি কইতা পারতাম না। আমি যাইরামগি ভাই, আপনে ইটা নিজে চিন্তা করইন যেন। তাই কত বড় প্রতারণা আমার লগে করছে। এখন গিয়া তাইরে আমি ধরমু, এখন গিয়া তাইরে ধরমু। কিওর আর গাছ আর কিওর কিতা। দিছি করাতালির ঘরো আগুন ধরাইয়া। তাই টেকা দেয় না গেলে বুঝবা ঠেলা কারে কয়। রংমালা? ও ভাই আছেন? ও ভাই, বাড়ি আয়। কিতা? তুমি গেলা গাছ তুলা, তখন দেখি উদা জাগা লই আইছো, কিতা? উদা জাগা লই আইছি। ও ভাই, ঘুরাট। কিতা অইছে, কইবায় না নি তে, কিতা? ও ভাই, আয়, পাইবে দে। কি? ও ভাই, বলো। কিতা অইছে, ইতা করো কেনে তুমি? হে? করি কেনে? কিতা অইছে? এই, বাইচ্চাটা পাইছত কই? সত্য কথা কছাইন। ইগু তোমার। ইগু আমার। ওই। এ ভাই হুন, আর মিছা মাতিস না, সবতা হুনছি, সাইবুরে কইছে। বালা অতা স্বীকার করিলা, আর নায় একবারে বাড়ি করলা। কইরাম আমি, দম লও। হে যেতা কইছে সব সত্য। সব সত্য? হয়। সব সত্য? ল, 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 কইছি। ল, বারা আমার কথাই। বারা। এবলা পাইছো নি সত্যির ফলাফল। কাটা গায়ে আর নুনর ছিটা দিস না। আহা, আগে যদি বুঝতায়, তে তো আর আজকে এই দিনটা দেখা লাগলো অনে না। যে রঙ্গে ঢঙ্গে দিন কাটাইছো আমারে হিট দিয়া দিয়া। এবলা বুঝো মজা। দেখরায়নি, 1.5 টেকার ফুড়ি, তাই বুলে আমার কর্তার আত জ্বালাইতো, হে? হে গেল কই? এ মতনই আর না বাড়ির মাঝে। ডাকাই কই নিছে বাড়ির মাঝে 1.5 টেকার ফুড়িরে। হে? আমার কর্তা বুলে আত জ্বালাইতো। হে, বুঝলাম না। কই যে গেছইন, খবর নিয়া যাইবার। আজকে তো তাইন বাড়িত আইবা। আউক্কা। আর কত তাইনর মার নির্যাতন সহ্য করবা? আম্মা, কিতা করো? ভালা আছো নি? আইছস রে পুত বাড়িত? ওই, ওই। কি জাত বউ আনছস রে পুত বিয়া করাইয়া? কেনে? আজকে আমার কর্তা একটু সামান্য পিয়াইজ লইয়া আমার কর্তা আত দিলাইতো। হে? আত তুলি দিত রে বাবা। তুই আয় ঘর মাঝে। সাহস। আয় রে পুত, ঘরো আয়। ও কিতা কইলা? আয় রে পুত, ঘরো আয়। এই, তোর অত বড় সাহস, তুই আমার গাত আত তুলবার কথা কস, হে? এরে হুনো, চুপ থাকো। বহুত অত্যাচার সহ্য করছি। এরে দেখরায় নি রে, আমার উপরে দিও তাই বেটি গেছে। তোর অত প্রেসিডেন্টর পাওয়ার তোরে কে দিছে? এই, তোরে কে দিছে? আরে আমার খানো দেখো, নিজে মার খানটা দেখো না। মা তো মা, মা মুরব্বি, মা যা ইচ্ছা তা করবো। তোর অত বড় সাহস কে দিছে? দেখো, মার উকালতি একটু ছাড়ো। অন্তত আমার খানটা তুমি একবারটা দেখো। তোর খান দেখছি না আমি। না, দেখছো না। তোর কুনু খান দেখছি না। তোর কুনু খান দেখছি না। আমার মার গাত তুই আত তুলতে কইলে, তোর কত বড় সাহস? তোর এই সাহস কে দিছে? হ্যাঁ? কে দিছে? আর কত সহ্য করতাম তোমার মার অত্যাচার? বাবার বাড়ি গেছলায়, ইকে লইছে কোন কেন নি? হারামজাদি। দেখো, তোমার মাও কইছে আমার বাপর বাড়ির কথা, তুমিও কইবায় না। একবারে কইলাম বক্সিং মারিয়ার জানোর কাম শেষ করি বলে কইলাম। আমি আজকে যাইমু আমার বাপর বাড়ি। চল। আমি থাকতাম না তোমার ঘরো। বাপর বাড়ি। তুমি আমারে দিলাও, আমি যাইমু আমার বাপর বাড়ি। তোমার যেলা ইচ্ছা তুমি ওলা ব্যবহার করবা, তোমার মাও আমার যেলা ইচ্ছা ব্যবহার করবা। মার কথার উপরে যদি তুই কথা মার দিলাস, তে তুই কি করবো? হ্যাঁ? তে মাতিস না কইলাম। বেটিরও একবারে সাধ মিটাই দিলা। এমন এক জ্বালার মাঝে পড়ছি, না বুনমু মার খান, না বুনমু বউর খান। কুনুবায়দি গেলায় জানো শান্তি নাই, অশান্তি। তুমি আম্মার কথায় কিচ্ছু মনে নিও না। আম্মা ওরকম। আম্মা যেরকম তোমারে গালাগালি করে, ওরকম মায়াও করে। বুঝি তো, তা তো আর আম্মা ইচ্ছা করে কররা না, কেন বুঝি তো। আম্মায় অনেক সময় ইচ্ছা করিও করে। সব মা তো আর এক লাখান অয় না। নিজর মার মতো মনে করিয়া নি। আমি তো মা পাইছি না, আমি তো তাইনরেও মা মনে করিয়া আইছি ই সংসারো। সব মা তো আর সমান অয় না, আর সব মা এক অয় না। সব মা যেদিন সমান অইতো, আর সব মা এক অইযিতো। আমার মুখে দি চাইলে আচ্ছা, নি। আমার একটা লক্ষ্মী। আমার মিষ্টি মুখের হাসিটা। আমি পাগল অই যাই। অইছে তে, আর কইও না। আমি একবারে পুরাটাই পাগল অই যাই। আমার জায়গা বাড়িয়ে যায়। আমার মতো বউ পাইলে সবাই হাসি। আমার মতো বউ মানে? তুমি তো পাইছো আমারে, উল্টা পাল্টা কিতা মাতো? তোমার কোনো কাম আছে নি? যাইতায় নি? যাও। গিয়া শেষ করে আও, তাড়াতাড়ি যাও। যাও তে, উঠো। যাও, কাম শেষ করিয়া আও। তোমারে দিয়া যাইতে ইচ্ছা করে না। আচ্ছা, কাম শেষ করিয়া আও। আমি তো যাইরাম না, আমি তো ঘরো আছি। যাও। যাও তে। কিতা গো? তুই অনো বই রইছস কিতা লাগি? হ্যাঁ? তোর কিতা কাম কাজ নাই নি? হ্যাঁ? কাম নাই তে কিতা করতাম? আচ্ছা, তুই গাঁওর ফুরি না নি? ড্রেস পিন্দে থাকস কিতা লাগি? হ্যাঁ? সবাই এখন পিন্দে, আমিও পিন্দি, সমস্যা নাই। মনে কয় গো ফুরি, আনিছলাম ফুকরানির ফুরিরে। কিতা যে করতাম। কি হুকনা মায়া দেখায়, মায়ে গিয়ে রক্ত পানি করিলার। চেয়ারম্যান সাব। জি অয়, জি অয়। আইউক্কা আমার বাড়িত। ভাই, ইতা বিপদর কথা কইয়া লাভ নাই। ইতা তো কিছুটা তো আপনারে শেয়ার করছি, পারিবারিক ব্যাপারটা। জি অয়, জি অয়। ভাই, আসতাম কিতা আর খানতাম কিতা, ইতা কইবার মতো নায়। কুনানো, আমরা বাড়ির কান্দাত নি? হ্যাঁ? তে জলদি আও। আর কে লগে? ভাই রে বা, তুমার যদি মনে কয়, তে আর আমার মারে আর আমার বউরে বুঝাইয়া যাও। আমি আর পারছি না ভাই, আমার মাথা ধরি গেছে, আমার মাথা ব্রেইন আউট অই গেছে। আচ্ছা, ঠিক আছে, ঠিক আছে, ঠিক আছে ভাই, ঠিক আছে, ঠিক আছে, আইউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ভাই, কিতা বা, করাত আলী, কিতা অইছে তুমার বউ আর মার? ইতা কইয়া লাভ নাই রে ভাই, বউ, ইতা পারিবারিক সমস্যা তো, সব তো আর সব খানো কওয়া যায় না। আপনারা খালি বিচার আর বিচার খালি শুনি। আর শরম দিও না রে বাবা, বউ। শুনি। কিতা করবায়? ধরো, ওখান টান মারি বউ দিও ভাই দি। চেয়ারম্যান সাব, কইয়া লাভ নাই, যে একটা পরিস্থিতির মাঝে পড়ছি। চেয়ারম্যান সাব, যদি আপনার মনে কয়, পারিবারিক ব্যাপার যতটা আছিল আপনারে আমি শেয়ার করছি, আর এখন আর নতুন করি কিচ্ছু কইতাম চাইরাম না। দেখউক্কা, ঘরো যদি নাই আমি সারাদিনে, একদিকে হুনতে অয় মার অভিযোগ, অন্যদিকে বউর অভিযোগ। আর ইটা তো বুঝরাও কতটুকু আমার উপরে প্রেশার পড়ে। অখন ভাই, আপনার যদি মনে কয় আমার মারে আর বউরে আমি ডাকাইয়া আনলাম, আপনে একটুতা বুঝাউক্কা। যদি আল্লার হুকুম অয় আর তারার ভিতরে রহমত হামাই যায়, তে আমার মাথার প্রেশারটা কমবো। হুনো বা, তুমার মারে আর তুমার বউরে ডাক দেও, কও বা আইবার লাগি। ও আম্মা, আম্মা, চেয়ারম্যান সাবে তুমারে একটু ডাকরা। অনো বও গো মাই, চাচি বও গো মাই, বও। এখান চেয়ার দেও বা কেউ। না, চেয়ার লাগতো না, কও। আমি আনলাম, চেয়ার আনলাম আমি। বও বেটি, ও বাদি। ইয়ো করো, তুমার ফুয়ার বউরে ডাক দেও। কিতা অইছে সমস্যা বুঝি দিনে। সমস্যা আমার তো নি হুনো। ইতকিনি ফুরিয়ে সেট পিন্দে আটে। আমার ফুয়ার মন কাড়িলিছে। অখনো ফুরিয়ে সেট পিন্দে আটে। অউ দেখো গিয়া। ও ভাই, হুনো গো মাই, তুমার বউগুতারে ডাক দেও। কই বেটি? হ্যাঁ? কই গেলায়? দেখো আটা। ও ভাই, আও গো বইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা গো বইন, তুমার হড়ির মাঝে আর তুমার মাঝে কিতা সমস্যা? কুনতা বুঝরাম বুঝরাম না, দেখি একটুতা কও চাই। আমার হড়িরে জিকাউক্কা, তাইনর সমস্যা কিতা? আনছিলাম হৌকরানির ফুরি, বুঝছো নি? যে মাত মাতে, আজকে অখান কইলা, কালকে অখান কইলা, কিচ্ছু কইলে কয় আমার বুলে ধরিলিবো তাই। ও ভাই, হুনো গো বইন, হড়িরে আর জামাইরে সম্মান করা উচিত। এখন হুনো গো মাই, ইগু তুমার ঘরো মা বাপ ভাই বইন লইয়া আইছে না, তাই ইনো আইয়া একটা নতুন পরিবেশ পাইছে। তাইরে তুমি তুমার মতো করিয়া গড়িয়া তুলতে অইবায়। মনে হয় তুমি ইগু পারছো না তুমার ফুড়ির মতো গড়িয়া তুলতে। এখন তুমি যদি ইগুতারে তুমার ফুড়ির মতো মাইন্না নিতায় পারো, আর ইগে যদি তুমারে ইগুর মার মতো মানিলায়, তে গো মাই করাতালি গুতা বাঁচবো। ভাইসাব, ইতা সবতাউ তো বুঝরাম, এরলাগি তো অভাবেও চলরাম। অখন গো মাই, যা অইবার অইছে, ইতা মনতনে বাদ দিলাও। আর তুমার ফুরি মনো করিয়া আরি তানরে গছিলাও। আর যা অইবার অইগেছে বাদ দিলাও, খরাত আলী ভাইরে আছানত করিলাও। কিতা রে ফুয়া, আমার ফুয়ারে আমি আছানিত দিতাম? অইছে গো মাই, তুমি অত গরম অইও না, ইগে বুঝছে না রে গো মাই। এখন হুনো গো মাই, হুনো গো বইন, আমি তুমরারে অনকু মিলাইয়া দিয়া যাইমু, তুমরা আর ইতা ঝগড়াঝাটি করিও না রে গো। বুঝছো নি? আর যদি তুমরার মাঝে কুনু সমস্যা অয়, তে রে গো তুমরা আমারে ফোন দিও, আমি আইমুনে। দয়া করিয়া তুমরা সুন্দরভাবে হকল মিলিয়া চলতায়। হুনো রে বাবা, তুমি যেবলা কইরায়, আমি আইজ তনি আমার ফুরির মতন আমি মাইন্না নিলাম গিয়া। আমি আর বেঙ্গা উঙ্গা করতাম না, আর কিচ্ছু করতাম না, বুঝছো নি? অইছে আম্মা, আমারও ভুল অইগেছে, মাফ করি দিও। তুমি গো মাই মাথা আতাইয়া দেও। আচ্ছা রে পুত। আমারে মাফ করি দিলাও। আচ্ছা রে পুত, আচ্ছা। যাও মা, ঘরো যাও, ঘরো যাও। ভাই, আজকে যে উপকার করছইন, এই ঋণ কুনুদিন শোধ করতাম পারতাম না। জাত বেজাতে মিলাই দিছলাম, আমার জাতে উঠি গেছে। আচ্ছা নি। ও, খরাত আলী ভাই। ও ভাই। ওই বে, দোনাই নি? ওই, ওই, তুমার কাছে আইতাম আছলাম ভাই। আমার কাছে কিতার লাগি বে? ভাই, ওগুরে বিদেশ দিতাম। 1.5 লাখ টেকার লাগি আটকি গেছি। তুমার কাছে আইছলাম রে ভাই। বিদেশ দিতে তুই 1.5 লাখ টেকার লাগি আটকি গেছত। আমার কাছে তো টেকা 8 লাখ ভাই, না কইও না রে ভাই। ফুনতে আমারে মাততে দে। আমার কাছে টেকা 8 লাখ আছিল, আইজকে এগিয়ে নিছে গি। অখন কাইলকে এগিয়ে আইনা দিতো কইছে টেকা 2 লাখ। কাইলকে বিকালে একবার আইস। ভাই, বিকালে না রে ভাই। আর একটু দেখো রে ভাই, সকালে কুনু লাভ নেই আমার। সকালে নায়, বিকালে দেখি আর বেটার পকেটো টেকা রইছে বেটা, এ বেটা দিয়ক দিন, আইনা তারপরে না দিতাম। ও আমার নিয়ম জানোস নি বালা দিকে? ও ভাই, ইতা জানি ভাই। বুঝা কইরে ও তো। বুঝা কইরাম ভাই, ইতা জানি ভাই। নিয়মর কুনু গন্ডগোল করতে পারতে না। না ভাই, ইতা না, জীবনেও না। হ্যাঁ? ইতা চিন্তাও কইরো না। তো নিয়মর যদি গন্ডগোল করস না ভাই, কাইলকে বিকালে আইস, দিমু নে টেকা 1.5 লাখ। তে ভাই, আশা থাকলাম। ওই আয়, বাজারো যাইতাম, আইও। ও ভাই। আসসালামু আলাইকুম, চান্দা আলী আইনি? ওয়ালাইকুম সালাম। তুমার কাছে আইতাম আছলাম। কেনে রে ভাই? ও খরাত আলী ভাইর গেছ তন ভাই, 1.5 লাখ টেকা আনছিলাম। ও ভাইরে বিদেশ দিছিলাম। সুদ দিয়া আরছি 3 লাখ টেকা। 1.5 লাখ আনছস? ওই রে ভাই, ওখানটা শেষ করতাম আছলাম, ওই জন্য তুমার কাছে আইতাম। 1.5 লাখ আনছস, 3 লাখ দিয়া আরছস? ওই ভাই। তার কত রইছে? 1,75,000 টেকা। দেওয়ার বাদেও রই যায় নি? জি ভাই, ভাই। আচ্ছা, দেখমুনে আও। আসসালামু আলাইকুম। ও খরাত আলী ভাইর গেছ তন 1.5 লাখ টেকা আনছিলাম। 1.5 লাখে প্রায় 3 লাখ টেকা দিয়া আরছি। সুদ, এর বাদেও শেষ নাই, আমি 1,75,000 টেকা ফাইন। ও চান্দা আলী ভাইরে কইছি, ও তুরারেও কইরাম, ওটা শেষ করতাম, একটা দিন বইয়া, বুঝছো নি? জি ভাই সাহেব। ও কাইলকে আইও আর কি তুরা ওখানটা। আচ্ছা ভাই, আচ্ছা ভাই, আপনে চিন্তা করইন না, আমরা আছি। তুরা ওখানটা থাইকো। আর এই বেটা তো বিদেশি বেটা, একজন তাইনরেও তুমি নিও। আচ্ছা ভাই, নিও। আচ্ছা, ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাই কি ভাই সাহেব? কামরুল ভাই, ও তুমার গেছে আইছি। হ্যাঁ। খরাত আলী ভাইর গেছ তন 1.5 লাখ টেকা নিছিলাম ভাইরে বিদেশ দিবার সময়। 3 লাখ টেকা দিয়া আরছি। ইয়া মাবুদি, কিতা ও তো আরো আছে। 1,75,000 টেকা আরো তাইন ফাইন। নাউজুবিল্লাহ মিন জালিক। চান্দা আলী ভাইরে কইছি, শহীদ ভাইরে কইছি, শাহিন ভাইরেও কইছি। ও কইতে তুমারেও কই, আর কাইলকে বিকালে আমরা আর এখানো আইও। ওটা দা শেষ করতাম। ও ওটার বৈঠক নি? ওই, ওই, আমি যাইমুনে, আমি যাইমুনে। তুমি 3 লাখ দিয়া আরছো, এখন 1,75,000 ফাইন। ওই ভাই। ইয়া মাবুদ, ইয়া মাবুদ। গাউত এমেলা বাড়া বাড়ছে নি? ইটা ভাই সুদ খাওয়া বাড়ছে ভাই। আচ্ছা, ইটা খাইল বনি। ওই, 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 অবশ্যই। আইও, আইও, যাই, ধন্যবাদ। আইও। আল্লাহ, আল্লাহ, দুনিয়াই যাইবো গি রে ভাই, কিতা করবা দুনিয়ায় ভাই? লড় করি করে। বিপদো পড়িয়া আত হারাইছি। ইয়া মাওলা, আয়, আয়, আয় রে ভাই, আয়, আয়। চান্দালি ভাই, বাক্কা সময় ধরি বই থাকছি। খরাত আলী ভাই তো এবার আইরা না। একটা ফোন দিয়া দেখিলাউক্কা। কত সময় বইতাম আর? আচ্ছা, বও রে ভাই, আইছো বও। খবর তো পাঠাইছি, আইবো কইছে। তারপরে একটা ফোন দিলাও রে ভাই। আচ্ছা রে বা, দিরাম কল, তুমি চিন্তা করিও না। হ্যালো, খরাত আলী ভাই, তুমার লাগি আমরা বার চাইরাম বা, অত লেট করো কিতার লাগি? তাড়াতাড়ি আও, আমরার আরো কাম কাজ আছে, সকাল আও। ওকে, ওকে, আইও, আইও। আইরা। তুমি রে বা আর মানুষ পাইলায় না, অউ সুদখুরর গেছে গিয়া নাওটা ডুবাইলায়। শফিক ভাই, তুমি হাছা কথা খান কইছো। দনাই ভাই ই জাগাখানো গিয়া নাওটা ডুবাইতা না আছলা। ভাই রে বা, কত মানুষর গেছে যে গেছি, কেউর গেছে সাহায্য পাইছি না। শেষমেশ খরাত আলী ভাইর গেছে গেছি। দুইজন কিতা করমু রে ভাই, আত হারাই দিছি। পুরা বাড়া হকলে মিললা আমারে বাকরো। চিন্তা করিস না রে ভাই দনাই, তুই যেহেতু আমরার কান্দাত আইছস, ইনশাআল্লাহ আমরা উদ্ধার করি দিমুনে। খরাত আলী যাইবো কই? তোরে একটা ছাড় তো দিয়া যাইতে অইবো। কিতা কও ভাই, ছাড় দিতো না? আমরা কিতা মানুষ নায় নি? ওই বা, আমরারে একটা মূল্যায়ন দিবো। সালাম আলাইকুম, কিতা বা, সকল ভালা আছো নি? ওয়ালাইকুম সালাম। বও রে বা, ডাকাইয়া আনছি, দরকার আছে, বও। কিতার লাগি ফোন টোন দিয়া আইছা, তা ইয়ার আখড়ায় না, কিতা অইছে? বও, আইছো, হুনবায় নে কিতা অইছে। খরাত আলী ভাই, দনাই ভাই আমরারে দলা করছইন। তুমার লগে তানর থুড়া কিছু লেনদেন। মানে অগুনতা কিলা শেষ অইতো, অউ বিষয়টা নিয়া আমরারে দলা করছইন, এরলাগি তুমারে আমি ফোন দিছি। মানে কথা অইছে গিয়া, তাইন বিপদো পড়িয়া তুমার কান্দাত গেছলা, কিছু টেকা মনো কয় আনছিলা। মানে অগুনতা কিলা শেষ করা যায়, অউ বিষয়টা লইয়া আমরা একটু তা মাতি না। ইগুন আর কিতা শেষ করতা আর জো করতা, তাইন টেকা দিলে ইতা আমি লইয়া যাইতাম গিয়া, আর কিতা? আর আপনারারে ইখানোর মাঝে আইনা কিতার লাগি তাইন কষ্ট দিরা আর ই যায় ঝামেলা কররা? টেকা দিলাও, টেকা দিলে ইতা আমি যাইতাম গি। আমি 1,75,000 টেকা পাইতাম, তাইন আমারে দিলাইতা, আর কিতা? কিতা রে দনাই? তোর গেছে 1,75,000 নাই নি? 1,75,000 পাইতা, ঠিক আছে। ও ভাই, তারারে দলা করছি, আর কিছুটা শেয়ার করছি, ও তারার গেছ তনে হুনবায় নে। তে কই দেও কিতা কিতা কইতায়, কও, কে কিতা কইতায়, আমি আমার বনো আছি। ওবা খরাত আলী ভাই, দনাই ভাইরে একটুতা ছাড় দিলাও, তানর যে অবস্থা, অখন তো ই অবস্থার উপরে তো কিচ্ছু করার আর নাই। ওবা, তাইন যেবলা শেষ করিলতা চাইরা রে বা খরাত আলী ভাই, একটু ছাড় টাড় দিয়াও শেষ করিলাও। কিতা বা ছাড় টাড় দিতাম, তুমি তাইন কিতা মাতরায় আর কিতা অর, ইতা বুঝরাম না। আমি টেকা পাইতাম 1,75,000 এ দিলাইতো, আমি যাইতাম গি। আর কিতা ইখানো? অত কঠিন অইও না রে বা, একটু দেখিয়া জুকিয়া মাতো, এ বেটা অনে তো ঠেকি গেছে, অখান তা উদ্ধার অইতো না নি এ বেটা। ইতা আমি বুঝরাম না ভাই। ও বা, খরাত আলী ভাইরে না মাতাইয়া আমরা একটা সমাধানো যাইগি। তাইন তেরা তেরা মাত মাতরা। আমরার বল আছে তাইনর উপরে। আমরা যাও কই না কেনে, তাইন আমরারে একটা সম্মান দেখাইবা। আও আমি মুরব্বির গেছে অউ কথা আনতা ছাড়লাম। তুমি ঠিক কথাখান কইছো। মানে কিতা করা যায় শাহিন ভাই? কত দিয়া শেষ করা যায়, অগু একটা আলোচনা করো। জি, অখানও ঠিক কইছইন আপনে। দেখিলাই আমরা চিন্তা করি, আমরা তিনজন আছি যখন মুরব্বি, তে আমরা তিনজন মাতিলাই। ওবা, টেকা তো আনছিলা দনাই ভাইয়ে 1.5 লাখ, 1.5 লাখে হুনলাম দিলাইছইন 3 লাখ, অইছে বুলে আরো 1,75,000। আচ্ছা রে বা, আর হিবায় যাইও না, অনে কিলা সমাধান দেই অখানতা দেখি। হুনো রে বা, এক কাজ করউক্কা, দনাই ভাইয়ে 1 লাখটা টেকা দিবা নে, আর অউ 1 লাখ টেকা নিয়া খরাত আলী ভাইয়ে দনাই ভাইরে ছাড় দিলাউক্কা। আর কাম নাই, তাইনরে কষ্ট দেওয়া। আচ্ছা, বুঝছি রে বা, তুমি কিতা কইতা চাইরায়, আমরার গেছে প্রস্তাব দিছো। আচ্ছা, বুঝছি, দেখি আমরা মাতি দুনো মাতিয়া অগু সমাধান দিলাই, আর লাম্বা মাতিয়া লাভ নাই। ওই, আর মাতিয়া লাভ নাই বা। কামরুল ভাইয়ে যে কথা কইছইন, অউ কথার উপরে আমি রাজি। আমিও রাজি। রাজি তো আমিও। অনে কিতা রে ও দনাই ভাই, অগু শেষ করিলাই। ওই ভাই, শেষ করবার লাগি তো তুমার তানরে কইলাম, আমি রাজি আছি ভাই, বুঝছো নি? আর কাইলকু দিনকুর ভিতরে আমি 1 লাখ টেকা দিলাইমু নে, খরাত আলী ভাই। কিতা রে ও খরাত আলী ভাই? আপনারার কিতা কথাবার্তা শেষ নি? কথাবার্তা আর কিতা ভাই, তাইন 1 লাখটা টেকা দিবা নে, আর অগুতা শেষ করিলাও। ওবা চান্দালি, তুমি তো ইয়া বাক্কা মাদ্রাসাত পড়ছো অইছো। দেখি কও চাই, মরার পরে কয়বরো সুদখুরর শাস্তি কিতা? ইখান আর কিতা কইতাম, ইতা তো সবর জানা। না, কও, কও, হুনি। অউ বউটো কই দিতায়। তে হুনো, কুরআনো একটা আয়াত আছে, "ওয়াহাল্লাল্লাহুল বাইয়া ওয়া হাররামার রিবা।" আল্লায় ব্যবসা হালাল করছইন আর সুদ ডাইরেক্ট হারাম করি দিছইন। হাদিস শরীফো আরো একটা কথা আছে যে ও মরার পরে কয়বরো কিতা অইবো, অখান কই দেও। হাদিস শরীফর কথাও কইরাম, ও অখানও কই দেও, কইরাম। অবশ্যই কই দেও। কয়বরো সুদখুররে লাশ থওয়ার বাদে সাপে যখন ছুবল দিবো, হয়, হয়। এক ছুবলে 70 গজ নিচে যাইবো, আবার সাপে অন্তনে তুলবো, টান মারি বাইন্দা আবার দিবো ছুবল। ওলা ছুবল মারতেউ থাকবো। হয়, হয়। বুঝছো নি কিচ্ছু? অউ দিনে কইলা, 75,000 টেকা আমারে কম দিতায়। আমি তো ইতা বুঝছি। তুমিতাইন কেউ একটা ছুবল গিয়া কয়বরো লইবায় নি? জি না ভাই। বেটা গেছো? না, না, আমরা ছুবল লইমু কিলা? তো তুমরা যুদি ছুবল লইতায় নায়, এ আমার 1,75,000 টেকা দেও, কি এ একটা পেনিও কম অইতো নায়। হুনো তো নাই ভাই, এবার লগে মাইত্তা অইতো নায়, আর আমরা তানর ইতা ছুবল লওয়াত নাই। তুমি ভাই অউ 1,70,000 দিয়াও শেষ করো। এ আমার টেকা দেও, পুরা 1,70,000 দেও, ছুবল মারলে তো আমারে মারবো। আমার ছুবল কেউ খাইতা নায়, এ কম দিতো কিতা? ওই ভাই, অখন কিতা করমু? করাত আলী ভাই যখন মানরা না, আর তুরারে আইনা কষ্ট কষ্ট করাইছি। বুঝলি, অখন কিতা করবা, বেটার কথাও রাখতে অইবো। আর তুরার আমরা ছুবল খাইবার লাখর, আর তুমার 75,000 টেকা ভাই দিলাইমু নে। কাইলকে ভাই বস্তু নিবা, এগিনে আছে। 75,000 দিতে কিতা? 1,75,000 দিতে। 1,75,000 দিমু নে রে বা। আচ্ছা, দিবো নে রে দিমু নে। ও দিলাই। দিবো। চান্দালি ভাই বস্তু তুমি টেকা গুন নিও কি? যাওগি তুমি, তুমার টেকা পাইবায়, যাওগি। ই সময় সুদখুর কইতে সময়, ই সময় একবারও কুনুগুরো টুটো মুখো লাগে না, চকুত লাগে না। তুমার সুদে জানে আর তুমি জানো ভাই, আমরা ইতাত নাই। দেখরায় নি অবস্থা। পুরো কত দনাই ভাই, তুমি সুদ আইনা করছো এক ভুল, আর আমরারে দলা করিয়া করছো আরক ভুল। সবরেউ কইয়ার, সুদ দিও না, সুদ নিও না, সুদখুরর কান্দাতও যাইও না, আর বইও না, উঠি যাও, যাওগি তুমরা। ও ভাই, ঠিক কইছো। ও কিতা করবা রে ভাই, তুরারে আনছিলাম, বুঝছো নি? তুরা মনো কিচ্ছু নিও না, আল্লাহ আর মাফ কইরা দেও, আচ্ছা ভাই, কিচ্ছু নিও না, আইয়া কষ্ট উষ্ট করলায়, বুঝছো নি? আচ্ছা ভাই, আইয়া কষ্ট উষ্ট করলায়। চান্দালি ভাই, যাইগি।